ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ހުރި، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިފަދަ ދުވަސްވަރެއްގަ، މިފަދަ މަތިވެރި މޫސުމެއްގަ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމުގެ މަޖްލިސްތަކު ތެރޭ މަޖްލިސެއްގަ އަޅުގަނޑުމެންގެ ޙަޔާތުން ވަގުތުކޮޅެއް ހޭދަކޮށްލުމުގެ ތައުފީޤު ދެއްވެވީތީ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި މިންނެއް ނުކުރެއްވި ނަމަ، އަޅުގަނޑުމެންނީވެސް މިރަށުގެ އެހެން ބައެއް ރައްޔިތުން ފަދައިން މަޙްރޫމްވެގެން ވާނެ މީހުން. އެކަމަކު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ކިބާގަ ހުރި ހެޔޮ ނިޔަތެއްގެ މައްޗަށް ބައްލަވާ ވޮޑިގެން، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުއްތަންވުމަށް އެދޭ އަޅުތަކުންނަށް ތައުފީޤު ދެއްވަވާ މަތިވެރި ސުންނަތުގެ މަތީގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިރޭ މި ރަށުގެ ރައްޔިތުންގެ ތެރެއިން ޖަމާވުމުގެ ތައުފީޤު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފަ މިވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އިހާ ފަހުގަ ވެސް ޙަމްދާ ޘަނާޔާ ޝުކުރު ހުރި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޙަޤީޤަތުގަ ދުނިޔަވީ ޙަޔާތަކީ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ފެންނަން އޮތް، އަދި އަޅުގަނޑުމެން އެ ތަޖުރިބާ ކުރަމުންދާ ސާފު ޙަޤީޤަތެއް. އެއްވެސް ޙާލެއްގަ ދުނިޔަވީ ޙަޔާތަކީ ހުވަފެނެއް ނޫން، ބިލާހެއް ނޫން. އަދި ދުނިޔަވީ ޙަޔާތަކީ ވަރަށް މުހިއްމު ޙަޔާތެއް. ސަބަބަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު، ކޮންމެ ބޭފުޅަކު، ކޮންމެ ބޭކަނބަލަކު ވެސް، އެބޭކަލެއްގެ ނުވަތަ އެބޭކަނބަލެއްގެ މުޅި އުޚްރަވީ ޙަޔާތް ބިނާވެގެން ދަނީ، ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓި ގޮތެއްގެ މައްޗަށް. އެހެންވީމާ، ދުނިޔަވީ ޙަޔާތަކީ އަޅުގަނޑުމެންނަށް ޣާފިލުކަމުގަ ދޫކޮށްލެވެން އޮތް ޙަޔާތެއް ނޫން. އެއާ ޚިލާފަށް، ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ކޮންމެ ފަޅި ސުކުންތަކާ މެދުގަ އެބަ ފަރުވާތެރިވާންޖެހޭ. އަޅުގަނޑުމެންގެ ކޮންމެ ޙަރަކާތަކާ، ކޮންމެ ސަކަނާތަކާ މެދުގަ، ނުވަތަ އަޅުގަނޑުމެންގެ ކޮންމެ ހެލިފެލިވުމަކާ އަދި ހިމޭންވުމަކާ މެދުގަ އަޅުގަނޑުމެން ފަރުވާތެރިވާންޖެހޭ. ސަބަބަކީ، މިއިން ކޮންމެ ކަމަކީ ގުނެވި، އެކަމަކާ މެދުގަ އަޅުގަނޑުމެން ޖަޒާ ލިބިގަންނަން ޖެހޭ ކަމެއް. فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. މީހާ އޭނާ ހެޔޮކަމުގެ ތެރެއިން ޛައްރެއްގެ މިންވަރުވެސް ކޮށްފާވާނަމަ އެކަމެއް އޭނާ ދެކޭނެތެ. ޛައްރެއްގެ މިންވަރުވެސް ނުބައިކަމެއް ކޮށްފާވާ މީހާ އޭނާ އެކަން ދެކޭނެތެ. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ދުނިޔަވީ ޙަޔާތުގެ މި ޙަޤީޤަތް އަޅުގަނޑުމެން ޤަބޫލުކުރާ އިރުގަ، އެއަށްވުރެ ބޮޑު ސާފު ޙަޤީޤަތެއް އަޅުގަނޑުމެން އެބަ ޤަބޫލުކުރަން ޖެހޭ. އެއީ މި ޙަޔާތުގެ ނިމުން އަންނަކަން. މި ޙަޔާތުގެ ނިމުމަކީ އަޅުގަނޑުމެންނަށް ޝައްކެއް ނެތް ކަމެއް. އަޅުގަނޑުމެންގެ މި ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރަން ވިސްނާ ކޮންމެ ކަމަކީ އެއީ ފަހަރެއްގަ ވެދާނެ، ފަހަރެއްގަ ނުވެދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ކިޔެވުމުގެ ދާއިރާގަ އޭނާ ކުރިއަށްދާން ގަސްތުކުރާ ކަމެއްގަ ނުވަތަ ދާއިރާއެއްގަ ނުވަތަ ދަރަޖައެއްގަ ފަހަރުގަ އޭނަޔަށް ކިޔެވިދާނެ، ނުވަތަ ފަހަރުގަ އޭނަޔަށް ނުކިޔެވިދާނެ. ފަހަރުގަ އޭނާ އަދާކުރަން ބޭނުންވާ ވަޒީފާ އޭނައަށް އަދާކުރެވިދާނެ ނުވަތަ ނުކުރެވިދާނެ. ފަހަރުގަ އޭނާ ކައިވެނި ކުރަން ބޭނުންވާ މީހާޔާ ކައިވެނި ކުރެވިދާނެ ނުވަތަ ނުކުރެވިދާނެ. ފަހަރުގަ އޭނާ ބިނާކުރަން ބޭނުންވާ ގެދޮރު ބިނާ ކުރެވިދާނެ ނުކުރެވިދާނެ. މި އަޅުގަނޑުމެންގެ ޙަޔާތުގަ މިކަން އޮންނަ ގޮތް. ފަހަރެއްގަ ވެދާނެ، ފަހަރެއްގަ ނުވެދާނެ. އެކަމަކު، މި ޙަޔާތަށް ނޭވާލުމަށްފަހުގަ ދެން ޔަޤީންކަމަކީ ހަމަގައިމުވެސް މި ޙަޔާތުގެ ނިމުން އަންނާނެކަން. މަރާ ބައްދަލު ކުރަން ޖެހޭނެކަން. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނިމުން ސިފަކުރައްވާފައިވަނީ އަލް ޔަޤީނު ގޮތުގަ، ކަށަވަރުން ވެސް އަންނާނެ ވަގުތު ގޮތުގަ. وَاعْبُدْ رَبَّكَ حَتَّىٰ يَأْتِيَكَ الْيَقِينُ. ކަލޭގެފާނު، ކަލޭގެފާނުގެ ވެރި ރައްބަށް އަޅުކަން ކުރެއްވުމުގަ ދެމިހުންނަވާށޭ ޔަޤީންކަމުގެ ވަގުތު، އެބަހީ މަރު ކަލޭގެފާނާ ބައްދަލުކޮށްފުމަށްދާންދެން. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، މީ އަޅުގަނޑުމެން ދަންނަ ޙަޤީޤަތެއް. އެކަމަކު ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް ޣާފިލް ވެވެނީ؟ ޚުދު މަރުގެ ވާހަކަ ދައްކާ އިންސާނާ ވެސް އެ މަރާ މެދުގަ ޣާފިލުވުން ކިހާ ބޮޑުތޯ؟ ލޮބެތި އަޚުންނޭ، ލޮބެތި އުޚްތުންނޭ، މިއަދު އަޅުގަނޑުމެންނަށް މަރުގެ މަތިން ހަނދާންވުން މާ އައުލާކަން ބޮޑު. ކުރީގެ އިންސާނުންނާ ޚިލާފަށް، މިއަދު ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ، ކޮންމެ ސިފަޔަކަށް، ކޮންމެ ބާވަތަކަށް، ކޮންމެ ބަޔަކު މަރުވެގެން ދިޔަޔަސް، އަޅުގަނޑުމެންނާ ހަމަޔަށް އެ ޚަބަރު ކޮންމެ ސިފައެއްގަ އާދޭ. އެއްގޮތަކުން ވިއްޔާ ރޭޑިއޯގެ ޒަރީޢާ، އަނެއްގޮތަކުން ވިއްޔާ ޓީވީ ސްކްރީންތަކަށް ފެންނަ ގޮތުގަ އެ ޒަރީޢާ، ނުވަތަ އަޅުގަނޑުމެން ބޭނުންކުރާ އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ އަތުގަ ނުވަތަ ޖީބުގަ އޮންނަ މޮބައިލް ފޯނުން އަޅުގަނޑުމެން ރެޔާ ދުވާލު މިދަނީ މި ޚަބަރުތައް ކިޔާ އަހަމުން. ސުވާލަކީ، އެއިން ކޮންމެ ޚަބަރަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވުނުތޯ، އެ ޙާދިސާގަ ދުނިޔެ ދޫކޮށް އެދިޔަ މީހުންގެ ތެރޭގަ ނުވަތަ ދުނިޔެ ދޫކޮށް އެދިޔަ މީހަކީ އެއީ ތިމާ ކަމުގަ ވިނަމަ ކޮންފަދަޔަކުންތޯ ވާނީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ބޭކަލަކު އައިސް ދަންނަވަނީ، ﷲގެ ނަބިއްޔާއޭ، ކޮންއިރަކުން ހެއްޔޭ ޤިޔާމަތްވާނީ؟ مَتَى السَّاعَةُ؟ ކޮންއިރަކުން ހެއްޔޭ ޤިޔާމަތްވާނީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ބޭކަލަކަށް ޖަވާބު ދެއްވަނީ އެ ބޭކަލަކަށް މުހިއްމުވާ މައްސަލަޔާ ބެހޭ ގޮތުން. މީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށްވެސް ޤިޔާމަތްވާނީ ކޮން ވަގުތަކުތޯ އޭނާގެ ވިސްނުމަށް އަންނަ ކޮންމެ މީހަކަށް އޮތް ޖަވާބު. ޙަދީޘް ކުރައްވަނީ، مَاذَا أَعْدَدْتَ لَهَا؟ ތިބާ އެ ވަގުތަށްޓަކާ ނުވަތަ އެ ދުވަހަށްޓަކާ ތައްޔާރު ކުރީ ކޯޗެއް ހެއްޔޭ؟ މުހިއްމީކީ ޤިޔާމަތް ޤާއިމުވާ ވަގުތެއް ނޫން. މުހިއްމީ އެ ވަގުތަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވެގެން ތިބުން، އެ ދުވަހަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވެގެން ތިބުން. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކާ އެމީހެއްގެ މަރު ބައްދަލު ކުރާނެ. ޤިޔާމަތް ދުނިޔޭގަ ޤާއިމުވާއިރު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ދުނިޔޭގަ ނުހުރެދާނެ. އެކަމަކު، ކޮންމެ މީހަކަށްވެސް އެމީހަކު ދުނިޔެ ދޫކޮށް ދާން ޖެހޭ ވަގުތާ ބައްދަލު ކުރީމާ އެމީހެއްގެ ޤިޔާމަތް ޤާއިމުވި. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، مَنْ مَاتَ قَامَتْ قِيَامَتُهُ. މީހަކު މަރުވެއްޖެ ކަމަށްވާނަމަ އެމީހާގެ ޤިޔާމަތް އެވަނީ ޤާއިމްވެފައި. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް ޝައްކެއް ނެތް، ކަށަވަރު މި ވަގުތާ އަޅުގަނޑުމެން ބައްދަލު ކުރުމަށް އެބަ ތައްޔާރުވާން ޖެހޭ. ޣާފިލްކަމުގެ ޙަޔާތެއްގަ އަޅުގަނޑުމެން ތާ އަބަދުމެ ތިބެން ހެޔޮނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއް އެއީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން މިފަދަ މޫސުމެއްގަ، މިފަދަ ވަގުތެއްގަ، މިފަދަ ރެއެއްގަ، މިފަދަ ކަމެއްގެ މަތިން ހަނދުމަކޮށްދޭނެ ކޮންމެވެސް ސަބަބެއް އަޅުގަނޑުމެންނަށް މެދުވެރިވެގެން ދިޔަކަން. މަރުގެ މަތިން ގިނަ ގިނައިން ހަނދުމަކުރުމަކީ އަޅުގަނޑުމެންގެ ސަލާމަތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أَكْثِرُوا مِنْ ذِكْرِ هَاذِمِ اللَّذَّاتِ. ތިޔަބައިމީހުން އުފާތަކާ ފޮނި މީރުކަން ފުނޑުފުނޑުކޮށްލާ، ކުދިކުދިކޮށްލާނޭ މަރުގެ މަތިން ހަނދުމަކުރުން ގިނަ ކުރާށޭ. ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް އޭނާގެ ޙަޔާތުގަ މަރުގެ މަތިން ހަނދުމަ ކުރެވޭލެއް ގިނައި ވަރަކަށް އެމީހަކު އުޚުރަވީ ޙަޔާތަށް ތައްޔާރުވަމުންދާނެ. މަރާމެދު އޭނާ ޣާފިލުވި ވަރަކަށް އުޚުރަވީ ޙަޔާތާ މެދުގަ އޭނާ ތައްޔާރުވުން ކުޑަވެ، އަޅުތަކުންގެ މައްޗަށް އޭނާގެ އަނިޔާވެރިކަން ބޮޑުވަމުންދާނެ. އެހެންވީމާ، ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެ އިރުޝާދު ދެއްވަވަނީ، ޙަދީޘް ކުރައްވަނީ، كنت نهيتكم عن زيارة القبور ألا فزوروها فإنها تذكركم الآخرة. ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ޤަބުރުސްތާނަށް ޒިޔާރަތްކުރުން މަނާ ކުރެއްވީމޭ، އެކަމަކު ތިޔަބައިމީހުން އެތަނަށް ޒިޔާރަތް ކުރާށޭ. މާނައަކީ ފަހުން ޒިޔާރަތް ކުރުމުގެ އިރުޝާދު މިއަންނަނީ، އެކަމުގެ ސަބަބުން ތިޔަބައިމީހުންނަށް މަރުގެ މަތިން ނުވަތަ އާޚިރަތުގެ މަތިން ހަނދުމަކޮށްދޭނެތެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ކިތައް ފަހަރަށް މީހުން މަރުވެގެން ސަހަރާއަށް ވަދެއްޖައިންތޯ؟ ކިތައް މީހުންގެ ޖަނާޒާގަ އަޅުގަނޑުމެން ބައިވެރިވެއްޖައިންތޯ؟ ކިތައް މީހުން ވަޅުލުމަށްޓަކާ އަޅުގަނޑުމެން ޚާއްޞަކޮށް ފިރިހެން ބޭފުޅުން އެ ވަޅުތަކާ ހަމަޔަށް ހިނގައްޖައިމުތޯ؟ ކިތައް މީހުންގެ ޤަބުރުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ދެއަތުން ވެލި އަޅާލާފިންތޯ؟ އެއިން ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެންނަށް ޢިބްރަތެއް ލިބުނުތޯ؟ ނުވަތަ އެ ފަހަރުތަކުގަ މީ މާދަމާ ތިމާގެ ޙާލުކަމާ މެދުގަ ވިސްނުނުތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ތެދެއްމެ. މިއަދު އަޅުގަނޑުމެންނަށް ޤަބުރުސްތާނަށް ވަދެފަ އަމިއްލަޔަށް ހިނގާފަ ނިކުމެގެން އާދެވިދާނެ. އެކަމަކު ދުވަހެއް އަންނާނެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން އަމިއްލަ ޙާލަތަށް ޤަބުރުސްތާނަށް ނުދިޔަ ކަމުގަވިޔަސް އަޅުގަނޑުމެން ގެންދެވޭނެ ދުވަހެއް. އެ ދުވަހުގަ މީސްތަކުން އަޅުގަނޑުމެން އެބައިމީހުން ކޮނޑުތަކުގެ މަތީގަ އުފުލައިގެން އެ ވަޅާ ހަމަޔަށް ގެންދާނެ. އަދި އެ ދުވަހުގަ އަޅުގަނޑުމެންނަށް ދެން އެނބުރި އެ ޤަބުރުސްތާނުން އެ ސަހަރާއިން ނިކުމެގެންނެއް ނާދެވޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މީ މިކަން އޮތްގޮތް. އެކަމަކު އެންމެ ޢަޖާއިބުކަން ބޮޑު ކަމަކީ، އަޅުގަނޑުމެން އެންމެން މަރުވާކަން ދަންނަ އިރުވެސް، މަރާ ބައްދަލު ކުރަން ޖެހޭކަން އަޅުގަނޑުމެންނަށް އެނގޭ އިރުވެސް، އަޅުގަނޑުމެންނަށް އެއީ ވަކި ޢުމުރެއްގަ، ވަކި ހިނދެއްގަ، ވަކި ތަނެއްގަ، ވަކި ވަގުތެއްގަ ކުރިމަތިވާ ކަމެއްކަން ނޭނގޭކަން. ސުބްޙާނަﷲ. ބުއްދިވެރިޔަކީ އޭނާގެ ޙަޔާތުގެ ކޮންމެ ވަގުތެއްގަ މި ދަތުރަށް ތައްޔާރުވެގެން ހުންނަ މީހާ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން އަޑުއައްސަވާ، ނިކަން ބައްލަވާ. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު އެބަ އަޑުއަހަން މަރުތަކުގެ ވާހަކަ. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މި ބަލަނީ އެ މަރުތަކުގެ ވާހަކަ. ފަލަ ސުރުޚީތަކުގަ އަޅުގަނޑުމެން މި ކިޔަނީ އެ މަރުތަކުގެ ވާހަކަ. އިހަށްދުވަހަކު ދުއްވާފަ ދިޔަ ވެހިކަލެއް އެކްސިޑެންޓުވެގެން މީހަކު މަރުވި ވާހަކަ. ދަތުރުކޮށްފަ ދިޔަ ލޯންޗެއް އެކްސިޑެންޓުވެގެން ނުވަތަ ފުރޮޅާލައިގެން ބަޔަކު ޣަރަގުވެގެން މަރުވި ވާހަކަ. ތަނެއްގަ އަލިފާން ރޯވެގެން ބަޔަކު މަރުވި ވާހަކަ. މީހަކު ނިދާފަ ނުހޭލައިގެން އޭނާގެ ޚަބަރު ބެލިއިރު މަރުވެފަ އޮތް ވާހަކަ. ބައެއް މީހުން މަރުވެގެން ފުޅަ އަޅާފަ އޮއްވާ ފެނުނު ވާހަކަ. ބައެއް މީހުންނަށް ސްޓްރޯކެއް ޖެހިގެން ދުނިޔެ ދޫކޮށް ދިޔަ ވާހަކަ. ބައެއް މީހުން ކުޅިވަރު ދަނޑުގަ ހުއްޓާ މަރުވެގެން ވެއްޓުނު ވާހަކަ. މީ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު އަޑުއަހާ ވާހަކަ. މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، އެ ހުރިހާ އެންމެންނަކީ ޢުމުރުން 70 80 އަހަރު ވެފައިވާ މީހުންނެއް ނޫން. އެ ހުރިހާ އެންމެންނަކީ ބަލި އެނދުތަކުގަ ތިބި ބޮޑެތި ބަލިތަކުގެ އަހުލުވެރިންނެއް ނޫން. ޢުމުރުން ދުވަސްވީ މީހުން ތިއްބާ ދާދި ޒުވާން ޅަކުދިން ދުނިޔެ ދޫކޮށް ދަނީ. ބަލި ޙާލުގަ ތިބި މީހުން ތިއްބާ ޞިއްޙަތު ސަލާމަތުން ތިބި ކަމަށް އަޅުގަނޑުމެން މި ދެކޭ ގަދަފަދަ މީހުން މަރުވެގެން ވެއްޓެނީ. وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت. އެއްވެސް ނަފްސަކަށް އެނގޭނެ ނުވޭ މާދަމާ އެ ނަފްސެއް ލިބިގަންނާނީ ކޮން ކަމެއްކަމެއް. އެއްވެސް ނަފްސަކަށް އެނގެން ނުވޭ ކޮން ބިމެއްގާ ކަމެއް އެ ނަފްސެއްގެ ނިމުން އަންނާނީ. އެ ނަފްސެއް މަރުވެގެން ދާނީ. ބައްލަވާ، ރަޙްމާނުވަންތަ އިލާހުގެ މޫރިތި އާޔަތްތަކުގަ އަޅުގަނޑުމެންނަށް އެކަން ހަނދާންކޮށް ނުދެއްވަވާތޯ. މާދަމާ މުޅި ޙަޔާތް އެއްކޮށް ބަދަލުވެގެން ހިނގައިދާނެ. މާދަމާ އަޅުގަނޑުމެން އެންމެ ލޯބިވާ މީހާ ނުވަތަ ތިމާ ދުނިޔެ ދޫކޮށް ހިނގައިދާނެ. ނުވަތަ މާދަމާ ތިމާއީ ބަލި މީހެއްކަމުގަ ބަދަލުވެގެން ހިނގައިދާނެ، ނުކުޅެދޭ މީހަކަށް ބަދަލުވެގެން ހިނގައިދާނެ. ފުރުޞަތު ގެއްލުމުގެ ކުރީގަ އަޅުގަނޑުމެން ފިލާވަޅު ލިބިގަންނަން އެބަޖެހޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެހެންކަމުން މި ޙަޔާތުގެ ނިމުން އަންނާނެ ވަގުތަށް އަޅުގަނޑުމެން ތައްޔާރުވާން ޖެހޭ އެންމެ ބޮޑު ސަބަބަކީ، މަރުވުމަށްފަހު އެއީ ނިމުމެއްކަމުގަ ނުވާތީ. މަރުވުމަށްފަހު ނިމުނީ ކަމަށްވާ ނަމަ، އެމީހަކު ބޭނުން ގޮތަކަށް އުޅެ ނިންމާލަންވީ. އެކަމަކު ހިތާމަޔަކީ ނުވަތަ ވިސްނާލަން ޖެހޭ ނުކުތާޔަކީ މަރުވުމަށްފަހުގަ އެދެން އަދި ފެށުނީ. ތިމާ ދުނިޔަވީ ޙަޔާތުގަ މި ހޭދަކުރި ވަގުތުތައް ހިސާބު ކުރެވި އޭގެ ޖަޒާ އޭނާ ދެކެން ފަށާ ހިސާބަކީ އޭނާ މި ދުނިޔޭގެ ޙަޔާތާ ވަކިވެގެންދާ ވަގުތު. އުޚުރަވީ ޙަޔާތަށް ފެށިގެންދާ ވަގުތު މަރު އޭނާ ބައްދަލުކުރާ ހިނދު، އޭނާ ދުނިޔެމަތީގަ އޭނާ އުޅުނު ގޮތަކާ މެދުގަ އޭނާ އެބަ ޖަޒާ ލިބިގަންނަން ޖެހޭ. ކަށްވަޅުން ފެށިގެން އެމީހާ އެކަމުގެ ވޭން އުފުލަން އެބަޖެހޭ. ނުވަތަ އޭނާގެ ހެޔޮކަމުގެ ދަރުމަ އޭނަޔަށް ލިބެން ފަށާ، ނުވަތަ އެކަމުގެ ޖަޒާ އޭނަޔަށް ލިބެން ފަށާ. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ޢަމަލު ކުރަން އޮތް ހަމައެކަނި ވަގުތުކޮޅަކީ މި ދުނިޔަވީ ޙަޔާތުގެ ކުރުކުރު ވަގުތުކޮޅު. މި ވަގުތުކޮޅަކީ ކިހާ ކުރު އެއްޗެއްކަން ތިމާގެ ނިސްބަތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް ނޭނގެ. ބުއްދިވެރިޔަކީ، ޙަޤީޤަތުގަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ބުއްދިވެރިޔަކީ، އިންޓެލިޖެންޓު މީހަކީ، ވިސްނޭ މީހަކީ، ޙަޤީޤަތުގަ ގަޓުހުރި މީހަކީ، އޭނާގެ މި ވަގުތު އޭނާޔާ ބައްދަލު ކުރާނީ ކޮން އިރަކުކަން އޭނާޔަށް ނޭނގޭކަން އެނގިހުރެ އޭނާ އެވަގުތަށް ތައްޔާރުވެގެން ހުންނަ މީހާ. ނިކަން ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތަރުބިޔަތު ކުރެއްވި ޖީލު އެބޭކަލުންނީ އެ މަރާމެދު ވިސްނަވަމުން، އެ މަރަށްޓަކާ ތައްޔާރުވަމުން ގެންދެވި ބޭކަލުން. އެބޭކަލުން އެ މަރަށްޓަކާ އިންތިޒާރު ކުރައްވަމުން ގެންދެވި ކަހަލަ. އެބޭކަލުން އެ މަރަށްޓަކާ މުޅި ޙަޔާތް ޤުރުބާން ކުރެއްވި ފަދަ. އެހެންވެގެން، ޢުމަރު ރަޟިޔަﷲ ޢަންހާ ބެހޭގޮތުން ރިވާވެގެން އައިސްފަވޭ. އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދެވި، ކޮންމެ ދުވަހަކުވެސް އަޑު އިވެޔޭ، އެވެނި މީހަކު، މިވެނި މީހަކު މަރުވެއްޖޭ ބުނެވޭ އަޑު. ބައްލަވާ، އަޅުގަނޑުމެން ނާހަމްތޯ؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ކޮންމެ ދުވަހަކުވެސް އިވެޔޭ، އެވެނި މީހަކު، މިވެނި މީހަކު މަރުވެއްޖޭ ބުނެވޭ އަޑު. މާދަމާ އިވިގެން ދާނެ ޢުމަރު މަރުވެއްޖޭ ބުނެވޭ އަޑު. ދެން އެކަލޭފާނު ކީރިތި ކުރައްވަމުން ގެންދެވި. މާދަމާ އިވިގެން ދާނެ ޢުމަރު މަރުވެއްޖޭ ބުނެވޭ އަޑު. ލޮބުވެތި އަޚުންނޭ، هنيئا لعمر. ކޮންކަހަލަ މަރެއްތޯ؟ ޢުމަރުގެފާނު އަވަހާރަވެވަޑައިގެންނެވި. އެކަމަކު އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވީ އެންމެ ޝަރަފްވެރި އަވަހާރަވެވަޑައިގެންނެވުމުން. އެކަލޭގެފާނު ދުޢާ ކުރައްވަމުން ގެންދެވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ރަށްކޮޅުގަ ތިމަން ކަލޭގެފާނު ޝަހީދެއް ގޮތުގަ ފުރާނަ ގެންދަވާންދޭ. ބޭކަލުން ސުވާލު ކުރައްވާ، އޭ އަމީރުލް މުއުމިނީން، ޚަލީފަތު ރަސޫލިއްލާހި ޞައްލަﷲ ޢަލައިހި ވަސައްލަމޭ، ޢުމަރު ބިން ޚައްޠާބޭ، ކަލޭގެފާނު ކިހިނެއްތޯއޭ މަދީނާގަ ހުންނަވައިގެން ޝަހީދުވެވަޑައިގަންނަވާނީ؟ ސަބަބަކީ އޭރު އިސްލާމީ ވެރިރަށަކީ މަދީނާ، ފުތޫޙާތު ވަނީ އެތަން ހިސާބަކަށް ފެތުރިގެން ގޮއްސަ، އިސްލާމީ ލަޝްކަރުތައް މިޞްރާ ހަމަޔަށް ފޯރާފި. ހަނގުރާމައެއް ނުހިނގާ. އެކަލޭގެފާނުގެ އުއްމީދުފުޅަކީ އެހެންނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ރަށްކޮޅުގަ ޝަހީދެއް ގޮތުގަ ޝަހީދުވެވަޑައިގެންނެވުން. ބައްލަވާ، ކޮންފަދަ މަޤާމެއްގާތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ރަށްކޮޅުގަ، އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ، އެކަލޭގެފާނުގެ މިޙްރާބުގަ ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް މީސްތަކުން ޞަފްތައް ތަރުތީބު ކުރައްވަމުން ގެންދަވަނިކޮށް، އެކަލޭގެފާނު ޝަހީދު ކޮށްލެވެން. رضي الله عنه وأرضاه. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނަވާ އިނގޭތޯ. މަރާމެދު ފިކުރު ހިންގާ، އެ މަރު ތިމާޔާ ކޮންމެ ވަގުތެއްގާ ވެސް ބައްދަލު ކޮށްފާނެ ކަމާ މެދުގާ ފިކުރު ހިންގާ މީހާ އެ މަރަށް ތައްޔާރުވަމުން ދާނެ. އެހެންވެގެން އުވައިސުލް ޤަރްނީ ރަޙިމަހުﷲ އެކަލޭގެފާނު ކޫފާގެ އަހުލުވެރިންނަށް ނަޞޭޙަތް ދެއްވަމުން ވިދާޅުވަނީ، އޭ ކޫފާގެ އަހުލުވެރިންނޭ! ތިޔަބައިމީހުން ރޭގަނޑު ނިދާ ހިނދުގަ ބޯއަޅާ ބާލީހަކީ އެއީ މަރުކަމުގަ ހަދާށޭ. ލޮބުވެތި އަޚުންނޭ، ލޮބުވެތި އުޚްތުންނޭ، އަޅުގަނޑުމެންނަށް ކިހާ ރަނގަޅު ނަޞޭޙަތެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ނިދަން އޮށޯވެ ބޯއަޅާލަނީ މަރުގެ މަތީގާކަން އޭނާ ދަންނަންވީ. ކިތައް މީހުންތޯ ނިދުމަށްފަހު އަނބުރާ ނުހޭލަނީ؟ އަޅުގަނޑު ނުވަތަ ތިޔާގެ ތެރެއިން ބޭކަލަކު ބޭކަނބަލަކަށް އޮތީ ކޮން ހައިސިއްޔަތެއްތޯ؟ އެފަދަ މީހެއްކަމުގަ ތިމާ ނުވެދާނެ ކަމަށް ވިސްނަން. ކޮން ޔަޤީންކަމެއްތޯ އޮތީ؟ ތިޔަބައިމީހުން ނިދާ ހިނދު ބޯ އަޅާ ބާލީހަކީ އެއީ މަރުކަމުގަ ހަދާށޭ. ދުވާލު ހޭލާގެން މަސައްކަތަށް ނިކުންނަ ހިނދު މަރު ތިޔަބައިމީހުންގެ ދެލޯ ކުރިމަތީގަ ބަހައްޓާށޭ. އަބަދުމެ މަރުގެ ޚިޔާލުގަ ހުންނާށޭ. އެހެންވެގެން ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ އެކަލޭގެފާނު ޝަރުޠު ކުރައްވާފަވަނީ، އެކަލޭގެފާނުގެ މަޖްލިސެއްގަ މަރުގެ މަތިން ޛިކުރު ނުކުރެވޭ ކަމަށްވާނަމަ، މަޖްލިސް ނުބޭއްވުމަށް. ސަބަބަކީ، އެ މަރުގެ މަތިން ޛިކުރު ކުރެވިގެން މެނުވީ، ތިމާމެންނަށް ދުނިޔެމަތީގަ އެ މަރަށް ތައްޔާރު ނުވެވޭނެތީވެ. އެހެންވެގެން، އެހެންވެގެން އަބޫ އިސްޙާޤް ރަޙިމަހުﷲގެ އަރިހުން އައިސްފަވޭ، އަލްލުބައިދީއާ ބެހޭ ގޮތުން، ތިމަން ދެކެމޭ ލުބައިދީ ރަޙިމަހުﷲ ދޭތެރެ ދޭތެރެއިން ޖީބަށް އަތްލައްވާފަ ގެންގުޅުއްވާ ގަނޑުކޮޅެއް ނަންގަވާ ބައްލަވާލައްވާތަން. ކޮންމެ ދުވަހަކުވެސް އެގޮތަށް ކަންތައް ކުރާތަން ދެކެމެ. އެންމެ ފަހުން ލުބައިދީ ރަޙިމަހުﷲ އަވަހާރަވެވަޑައިގެންނެވުމުން ތިމަން ހިތަށް އެރިއޭ، އެކަލޭގެފާނު ޖީބުގަ އޮތް ގަނޑުކޮޅު ބަލާލާނަމޭ. ކޮން ގަނޑުކޮޅެއްތޯ ގެންގުޅުއްވަނީ؟ އެކަލޭގެފާނުގެ ޖީބުގައިވާ ގަނޑުކޮޅު ތިމަން ނަގާ ބަލާލިއިރު، އޭގަ ލިޔެފައިވޭ، أحسن عملك وقد دنا أجلك. ތިބާގެ ޢަމަލު ރަނގަޅު ކުރާށޭ، ތިބާގެ ވަގުތު ކައިރިވެއްޖެ. ދުނިޔެ ދޫކޮށްދާ ވަގުތު ކައިރިވެއްޖެ. ބައްލަވާ. ބޭބޭކަލުންގެ ޙާލުކޮޅު، މަރާ މެދުގަ ވިސްނެވުން ހުރި މިންވަރު، އަމިއްލަފުޅަށް އެ މަރުގެ ހަނދާން ކުރެއްވުމަށްޓަކާ، ޖީބުގަ ކަރުދާސްކޮޅެއް ރައްކާ ކުރައްވައިގެން އެ އުޅުއްވަނީ، އެ ހަގީގަތާ ބައްދަލު ކުރަން ޖެހޭނެތީވެ، އެކަމަށް ތައްޔާރުވެވަޑައިގެންނެވުމުގެ ގޮތުން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މަރަކީ އެއީ، ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ނިމުން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ވަރިހަމަ. އެކަމަކު މަރަކީ އެއީ އަދި ފެށުން. އެހެންވީމާ، އަޅުގަނޑުމެން ދުނިޔެވީ ޙަޔާތުގަ ހޭދަކޮށްފައިވާ ވަގުތުތަކުގެ ހިސާބާ އަޅުގަނޑުމެން ނުވަތަ ޖަޒާޔާ އަޅުގަނޑުމެން ކުރިމަތިލާން ފަށަންޖެހޭ ވަގުތު އެއީ. ނުރައްކާތެރި ވަގުތެއް މި މަރުގެ ވަގުތަކީ ޙަޤީޤަތުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ޝައިޠާނާ އަޅުގަނޑުމެން މަގުފުރައްދާލުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މުޅި ޢުމުރުގަ އޭނާ ކުރަމުންދިޔަ މަސައްކަތަށް ގޮތެއް ނުނިމި، އޭނާޔަށް އެންމެ މުހިއްމު ވަގުތެއް ކަމުގަ ވެގެން ދާނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ދުނިޔެ ދޫކޮށް ދާން ޖެހޭ ވަގުތު. އެ ވަގުތުގަ އޭނާގެ މިންނެއް މަސައްކަތް ކުރާނެ އަޅުގަނޑުމެން މަގުން އެއްކިބާ ކޮށްލެވޭތޯ. އަޅުގަނޑުމެން ދީނުން ބޭރު ކޮށްލެވޭތޯ. އެހެންކަމުން އެ ވަގުތަކީ އެއީ ޙަޤީޤަތުގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ހެޔޮ ޢަމަލު ކުރަމުން ދިޔަ މީހާގެ ހެޔޮ ޢަމަލު އެއްކޮށް ހުއްޓިގެންދާ ވަގުތު. އުރެދުންތަކަށް އަރައިގަންނަމުން ދިޔަ މީހާޔަށް ތައުބާވުމުގެ ދޮރު ބަންދުވެގެންދާ ވަގުތު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މީހާޔަށް ތައުބާ ލިބިގެން ދާނެ ހުޅަނގު ފަރާތުން އިރުއެރުމުގެ ކުރިން، އަދި އޭނާ، އޭނާގެ ނޭވާ ހޮޅިއަށް އެޅުމުގެ ކުރިން. އެހެންވީމާ، އާދަމުގެ ދަރިޔާ ކޮށްފައިވާ ފާފަޔަށް އޭނާ ނޭވާ ހޮޅިއަށް އެޅުމުގެ ކުރީގަ ތައުބާވާން ޖެހޭ. އެވަގުތަކީ ކިހާ ނުރައްކާތެރިކޮށް، ކިހާ އުނދަގޫކޮށް އަންނާނެ ވަގުތެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެވަގުތު އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފި ކަމަށްވާނަމަ، އެހިސާބުން ހެޔޮކަމުގެ އަހުލުވެރިޔާގެ ހެޔޮކަން ހުއްޓިގެން ދިޔައީ. ދެން އޭނާޔަށް ޢަމަލެއް ކުރުމެއް ނެތް. އަދި ފާފާގެ އަހުލުވެރިޔާޔަށް ތައުބާވެ ރުޖޫޢަވުމުގެ ފުރުޞަތު ގެއްލިގެން ދިޔައީ. ކޮންފަދަ ބިރުވެރި ވަގުތެއްތޯ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ. ކޮންފަދަ ނުރައްކާތެރި ވަގުތެއްތޯއޭ. އެހެންވީމާ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ވަގުތަށް ތައްޔާރުވާން. އެ ވަގުތަށް އަޅުގަނޑުމެންނަށް ތައްޔާރުވެވޭނީ މިކަމާ މެދު އަޅުގަނޑުމެން ވިސްނައިގެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، المرء يموت على ما عاش عليه. މީހާ މަރުވެގެން ދާނީ އޭނާ އެގޮތެއްގެ މަތީގަ ދިރިއުޅުނު ގޮތެއްގެ މަތީގައި. މާނައަކީ އެމީހާޔާ މަރު ބައްދަލު ކުރާނީ އޭނާ ދިރިއުޅުމުގެ ޙަޔާތުގަ ވަގުތު ހޭދަ ކުރަމުން ދިޔަ ގޮތެއްގެ މަތީގަ. ويبعث على ما مات عليه. އޭނާ އަނބުރާ ޤިޔާމަތްދުވަހުން ފޮނުއްވެވޭނީ އެގޮތެއްގެ މަތީގަ އޭނާ މަރުވެގެން ދިޔަ ގޮތެއްގަ. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މަރުގެ ވަގުތުގަ އަޅުގަނޑުމެންނަށް ސަލާމަތެއް ނުވެވޭނެ. މަރުގެ ވަގުތުގަ ހަމަ އަޅުގަނޑުމެންނަށް ތައުބާއެއް ނުވެވޭނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ޖެހެނީ އަޅުގަނޑުމެންގެ ދުނިޔެވީ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ އުޅުން އިޞްލާޙު ކުރަން. ދުނިޔެވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ފުރުޞަތު އޮތް އިރުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރުންމަތީގަ ދެމިހުންނަން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة. އީމާންކަމުގެ އަހުލުވެރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ތައުޙީދުގެ ކަލިމާގެ މަތީގަ، އެ ތައުޙީދު ކަލިމާގެ ސަބަބުން ސާބިތު ކުރައްވަވައި، ދުނިޔެވީ ޙަޔާތާ އަދި އުޚުރަވީ ޙަޔާތުގަ، މިތަނުގަ އުޚުރަވީ ޙަޔާތުގެ މުރާދަކީ އޭނާގެ މަރުގެ ވަގުތުގަ، އޭނާ މަރާ ބައްދަލު ކުރާ ހިނދުގަ، ދުނިޔެވީ ޙަޔާތުގަ ތައުޙީދުގެ މަތީގަ އޭނާ ދެމިހުރުމުގެ ނަތީޖާއަކީ، އީމާންކަމުގެ އަހުލުވެރިއެއް ގޮތުގަ، އޭނާ ހެޔޮލަފާ މީހެއް ގޮތުގަ، ހެޔޮ ޢަމަލުގެ ތެރޭގަ އޭނާގެ ޢަމަލުތަކަށް ރައްކާތެރިވެގެން ހުރުމުގެ ނަތީޖާއަކީ، މަރު އޭނާޔާ ބައްދަލު ކުރާ ހިނދުގަ އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސާބިތުކަން ދެއްވުން. އެ ވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަޅަކަށް ސާބިތުކަން ނުދެއްވަވާފި ކަމަށްވާނަމަ، ސާބިތުވެވޭނެ ވަގުތެއް ނޫން. އެއަށްވުރެ ވޭން ބޮޑު ވަގުތެއް. އެއަށްވުރެ ބިރުވެރިކަން ބޮޑު ވަގުތެއް. އެއަށްވުރެ ޝައިޠާނާގެ ވަސްވާސްތަކުގެ އުނދަގޫ ބޮޑު ވަގުތެއް. އެހެންވެގެން ބައްލަވާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮން ބޭކަލެއްތޯ؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ ރެޔާ ދުވާލު ތަކުރާރުވެގެންދާ ފަރުޟު ފަސް ނަމާދުގަ ޚާއްޞަކޮށް، ޢާއްމުކޮށް ހުރިހާ ނަމާދެއްގެ އައްތަޙިއްޔާތުގަ ވެސް އަޅުގަނޑުމެން ހަތަރު ކަމަކުން ރައްކާތެރިވުމަށް އެދި، ނުވަތަ ރައްކާތެރި ކޮށްދެއްވުން އެދި ދުޢާ ކުރުމަށް އެކަލޭގެފާނު ދަސްކޮށްދެއްވަވާ، އެކަލޭގެފާނު އެ ހަތަރު ކަންތަކުން ރައްކާތެރި ކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރެއްވުން މަތީގަ ދެމިހުންނެވި އެކަލޭގެފާނުގެ މުޅި ޙަޔާތްޕުޅުގަ ވެސް. ނަރަކައިގެ ޢަޛާބުންނާ، ކަށްވަޅުގެ ޢަޛާބުންނާ، ދައްޖާލުގެ ފިތުނައިންނާ، އަދި ދިރިހުރުމާ މަރުވުމުގެ ފިތުނަ. ދިރިހުރުމަކީ އަޅުގަނޑުމެންގެ ޙަޔާތް އެއްކޮށް، މަރުވުމަކީ ހިނދުކޮޅެއްގެ ވަގުތުކޮޅެއް. އެކަމަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދެކަން އެއްކޮށްލައްވާ ދުޢާ ކުރައްވަނީ މުޅި ދިރިއުޅުމުގެ ޙަޔާތުގެ ހުރިހާ ފިތުނަޔަކުންނާ އަދި މަރުވުމުގެ ވަގުތުގެ ފިތުނައިން ސަލާމަތްކޮށްދެއްވަވާތޯ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެހެންކަމުން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް ނަސޭހަތް ލިބިގަންނަމުން ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ ނަސޭހަތްތެރި މިވަނީ، މި ވަގުތަށް ތައްޔާރުވުމަށް ޙަޤީޤަތުގަ ވެސް އަޅުގަނޑުމެން މިވަނީ ހާދަ ބޮޑު ޣާފިލުކަމެއްގެ ތެރޭގަވާ ދުނިޔެއެއްގެ. ދުނިޔޭގެ ޙަޔާތަކީ އަޅުގަނޑުމެން އޭގާ ޖެހި މަގު އޮޅިގެންދާ ޙަޔާތެއް. އާދަމުގެ ދަރިޔާޔަށް ދުނިޔޭގެ ނިޢުމަތްތައް ފެނުމަކީ، ދުނިޔޭގެ ކުލަތައް ފެނުމަކީ އޭނާ އުޚުރަވީ ޙަޔާތުގެ މަތިން ހަނދުމަނެތިގެން ދާ ސަބަބެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮން ބޭފުޅެއްތޯ ނުވަތަ ކޮން ބޭކަނބަލެއްތޯ ނުދަންނަނީ ދުނިޔެވީ ޙަޔާތަކީ މީ ވަގުތީ ތަނެއްކަން. ދުނިޔެވީ ޙަޔާތުގެ ނިޢުމަތަކީ ފިލާ ދަނިވި ނިޢުމަތްތަކެއްކަން. އެހެންވީމާ، އުޚުރަވީ ޙަޔާތުގެ ނިޢުމަތަކީ ދެމި ހުންނާނެ ނިޢުމަތްތަކެއްކަން. އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ރެޔާ ދުވާލު އަޑުއަހާއިރު، އެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް އެނގި ތިބެވެސް، އަޅުގަނޑުމެންނަށް ގަދަ ދެއްކެނީ ދުނިޔެވީ ޙަޔާތުގެ މި ވަގުތީ ލައްޒަތަށްޓަކާ. ނިކަން ބައްލަވާ، އަޅުގަނޑުމެންގެ ޙާލު، އަޅުގަނޑުމެން ކިތައް މީހުންތޯ އެބައިމީހުންގެ މައިންބަފައިންނަށް އުރެދެނީ ނުވަތަ އިހާނެތިކޮށް ކަންތައް ކުރަނީ؟ ކޮން ކަމަކާ ހުރެތޯ؟ ދުނިޔެވީ ކޮންމެވެސް ސަބަބަކާ ހުރެ. ދުނިޔެވީ ކޮންމެވެސް ނުރުހުންތެރިކަމަކާ ހުރެ. ނުވަތަ ދުނިޔެވީ ކޮންމެވެސް އެދުންވެރިކަމަކާ ހުރެ. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ އޭނަގެ އެއްބަނޑު ތިމާގެ މީހާޔާ މޫނު ކަނޑާލަނީ؟ އެމީހުންނާ ދެބަސްވަނީ، ވާހަކަ ދެއްކުން ހުއްޓާލަނީ، ގުޅުން ކަނޑާލަނީ، ރަޙިމުގެ ގުޅުން އެއްކޮށް ކަނޑާލަނީ. ކޮން ކަމަކާ ހުރެގެންތޯ؟ ޤިޔާމަތްދުވަހުން ސަވާބާ ދަރުމަ ހޯދުމުގެ ބޭނުމުގަތޯ؟ ދާއިމީ ނިޢުމަތުގެ އުއްމީދުގަތޯ؟ ނުވަތަ ދުނިޔެވީ ކުޑަކުޑަ މުދާ ބެހުމެއްގެ ނުވަތަ އާއިލީ ކުޑަކުޑަ ދެބަސްވުމެއްގެ ސަބަބުންތޯ؟ ވިސްނަވާ އިނގޭތޯ، އަޅުގަނޑުމެންގެ މައްޗަށް ދުނިޔެ ވެރިވެފައިވާ މިންވަރު. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު އޭނަގެ ދުރުހިލޭ މީހާއަށްވުރެ އޭނާ ރުޅިއަރާ މީހެއްކަމުގަ އޭނަގެ އެއްބަނޑު އެއްބަފާ ބޭބެ ނުވަތަ ކޮއްކޮ ނުވަތަ ދައްތަ ވެދާނެ. ނުވަތަ އޭނަގެ މަންމަޔާ ބައްޕަ ހަދާފާނެ. ނުވަތަ އޭނަގެ އަވަށްޓެރިޔާ ހަދާފާނެ. ކޮބާތޯ އަޅުގަނޑުމެންގެ ހަގީގަތުގަ އުޚްރަވީ ޙަޔާތާ މެދުގަ އަޅުގަނޑުމެންގެ ވިސްނުން ހުރި ގޮތަކީ؟ ކޮބާތޯ އަޅުގަނޑުމެން ދުނިޔެއަށް އަޅުގަނޑުމެންގެ ދަހިވެތިކަން ހުރި މިންވަރަކީ؟ މި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް މިފަދަ ކަންކަން މެދުވެރިވަމުން ދާއިރުގަ، ތިމާޔާ އެއް ލޭ ހިނގާ، އެއް ރަޙިމެއްގަ އޮތް، އެއް މާބަނޑަކުން ނުވަތަ އެއް ބަނޑަކުން އޭނާ ދުނިޔެއަށް އުފަންވި، އެއް ލެއެއް އޭނާގެ ކާނާ ކަމުގަ، އަދި އޭނާގެ އަޚާ ނުވަތަ އުޚްތާ ކާނާ ކަމުގަވި އެއްބަނޑު މީހާޔާ އޭނާ ގުޅުން ކަނޑާލާނީ ކޮން ހައިސިއްޔަތަކުން، ކޮން ގޮތަކުންތޯ؟ ކިހިނަކުންތޯ؟ ބައްލަވާ އަޅުގަނޑުމެން މައްޗަށް ދުނިޔެ ވެރިވެފައިވާ މިންވަރު. އެހާކު އަޅުގަނޑުމެންގެ ތެރެއިން ކާކަށްތޯ ނޭނގެނީ ފަރުޟު ފަސް ނަމާދުން އެންމެ ނަމާދެއްވެސް އަޅަން ނުވާނެކަން؟ އަޅުގަނޑުމެންގެ ތެރެއިން ކާކަށްތޯ ނޭނގެނީ އެއިން ނަމާދަކާ މެދުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެކަން؟ އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ކިތައް މީހުންތޯ އެކަމަށް ފަރުވާ ކުޑަކުރަނީ؟ އެނގިތިބެމެ. ކިހާ ވަރަކަށް އަޅުގަނޑުމެން ޣާފިލު ވެއްޖައިންތޯ؟ ކިހާ ވަރަކަށް އަޅުގަނޑުމެން ދުނިޔޭގެ ވަގުތީ އުފަލަކަށްޓަކާ އަޅުގަނޑުމެންގެ ޙަޔާތް ބަރުބާދު ކޮށްލާފިންތޯ؟ ނިކަން ބައްލަވާ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ފިލްމެއް ބަލާލަން ނުވަތަ ސިލްސިލާއެއް ބަލާލަން ސްކްރީނެއް ކުރިމަތީގަ ގަޑި، 2 ގަޑި، 3 ގަޑިއިރު ހޭދަކޮށްލުމަކީ ފޫހި ކަމަކަށް ނުވޭ. އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު މުބާރާތެއް ބަލާލުމަށްޓަކާ 90 މިނެޓުގެ ދެ ހާފު ކުޅެވިގެން ދާއިރު، ނުވަތަ 90 މިނެޓު ކުޅެވިގެން ދާއިރުގަ، ދެ ހާފު ނިމިގެން 90 މިނެޓު ނިމިގެން ދާއިރުގަ، އެ ދޭތެރެ މެދަށް އަދި އަންނަ އިންޓަވަލާ އެކުގަ އަޅުގަނޑުމެން ފޫހިކަމެއް ނެތި މެޗެއް ބަލާލަން ތިބެނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ؟ އެކަމަކު، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް ނަމާދު ނުކުރެވެނީ، ނުވަތަ ނަމާދަށް ނާންނަނީ، ނަމާދަށް ނާރަނީ ކީއްވެގެންތޯ އަހާލުމުން، އަވަދި ނެތިކަމުގެ ބަހަނާ އޭނަ ދައްކާ، ބިޒީ ކަމުގެ ހުއްޖަތް އޭނަ ދައްކާ. ކޮންފަދަ ޣާފިލުކަމެއްގަތޯ އަޅުގަނޑުމެން މިތިބީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މީ މަރަށް ތައްޔާރުވާ ނުވަތަ މަރު އަންނާނެކަން ޔަޤީންކުރާ ބައެއްގެ ޢަމަލުތައް ހުންނާނެ ގޮތެއް ނޫން. އެކަމަށް އަޅުގަނޑުމެން އެބަ ފަރުވާތެރިވާންޖެހޭ. މަރަކީ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެކަމާ އަޅުގަނޑުމެން ބައްދަލު ނުކޮށް ނުދާނެ ކަމެއް. އަދި އެ މަރުގެ ފަހުން އަޅުގަނޑުމެންނަށް އޮތީ ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ޖަޒާޔާ ބައްދަލު ކުރުން. އެހެންވީމާ އަޅުގަނޑުމެން އެކަމަށް ތައްޔާރުވާން މި ޖެހެނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މަރުގެ ސަކަރާތަކީ އެއީ ބޮޑުވެގެންވާ ސަކަރާތެއް. މަރުގެ ވޭނަކީ އެއީ ބޮޑުވެގެންވާ ވޭނެއް. އެއީ ޞާލިޙަކަށް ކަމުގަ ވިޔަސް، ޠާލިޙަކަށް ކަމުގަ ވިޔަސް، ހެޔޮލަފާ މީހަކަށް ކަމުގަ ވިޔަސް، ނުބައި ނުލަފާ މީހަކަށް ކަމުގަ ވިޔަސް، މަރުގެ އުނދަގުލަކީ އެއީ ކޮންމެ މީހަކަށް ވެސް ހުންނާނެ ކަމެއް. ނިކަން ބައްލަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وجاءت سكرة الموت بالحق. މަރުގެ ސަކަރާތަކީ އެއީ ޙައްޤު ގޮތުގަ ކޮންމެ މީހަކާ ވެސް ބައްދަލުވާނެ ކަމެކޭ. ނިކަން ބައްލަވާ، އަޅުގަނޑުމެންގެ ޚިޔާލާ ފިކުރު މިކަމުގެ މައްޗަށް ތިލަކޮށްލުމަށްޓަކާ އަޅުގަނޑާއެކު ވަޑައިގަންނަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކޮން ބޭކަލެއްތޯ؟ މަރު، މަރުގެ ބަލި، މަރުގެ ވޭން، މަރުގެ އުނދަގޫ އިންސާނަކަށް އެއީ ލުއިކަމެއް ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އެކަން ލުއިވެގެން ދާނެ. އަޅުގަނޑާއެކު ވަޑައިގަންނަވާ މީގެ 1433 އަހަރަށް، ހިޖުރައިން 11 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ލޮބުވެތި އަނބިކަމަނާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަޅުގަނޑުމެންނަށް ކިޔައިދެއްވަނީ، އެކަމަނާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅާ ކުރިމަތިވި ހިނދު، އެކަލޭގެފާނުގެ ހުން ގަދަވެގެން ދިޔަ. މޫނުފުޅު ރީނދޫވެގެން ދިޔަ. ހޭފުޅު ނެތޭ ވަގުތުތައް އާދޭ. لا إله إلا الله. މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅާ ބައްދަލުވި ހިނދު، އެކަލޭގެފާނުގެ ހުން ގަދަވެގެން ގޮސް، އެކަލޭގެފާނުގެ މޫނުފުޅު ރީނދޫވެ، ހޭފުޅު ނެތިގެންދާ ވަގުތު އާދޭ. އެއަށްފަހު ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަޅުގަނޑުމެންނަށް ޚަބަރު ދެއްވަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ދުނިޔަވީ ޙަޔާތާ ވަކިވެވަޑައިގެންނެވި ވަގުތުކޮޅު، ހިޖުރައިން 11 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 12 ވަނަ ދުވަހުގެ ޟުޙާ ވަގުތުގެ ޚަބަރު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަވަހާރަވެވަޑައިގެންނެވި ވަގުތުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވިއޭ ކުރިމަތީގަ ބެހެއްޓިފައިވާ ފެން ކަންވާރެއް. އެހިނދުގަ އެކަލޭގެފާނު އެ ފެން ކަންވާރަށް އަތްޕުޅު ލައްވަވާ، އަތްގޮށިން ފެން ނަންގަވާ، އެކަލޭގެފާނުގެ މޫނުފުޅުގަ އުނގުޅުއްވަމުން ގެންދެވިއޭ. މަރުގެ ސަކަރާތުގެ އުނދަގޫ ބޮޑުކަމުން އެކަލޭގެފާނުގެ މޫނުފުޅުގަ އެ ފެންފޮދުން އުނގުޅުއްވަމުން ގެންދެވިއޭ. އެއަށްފަހު އެކަލޭގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަތްޕުޅުން މައްޗަށް އިޝާރާތް ކުރައްވާ ޙަދީޘް ކުރައްވަމުން ގެންދެވިއޭ. لا إله إلا الله، ألا إن للموت سكرات. ﷲ މެނުވީ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ. ހަމަކަށަވަރުން މަރަކީ އޭގެ އުނދަގޫ ބޮޑުވެގެންވާ ކަމެކޭ. އެއަށްފަހު އެކަލޭގެފާނުގެ އެ ޠާހިރު އަތްޕުޅު އޭގެ ބާރު ކެނޑިގެން ވެއްޓިގެން ދިޔައޭ. އެކަލޭގެފާނުގެ ޠާހިރު ފުރާނަފުޅު އެ ހަށިގަނޑާ ވަކިވެ، އެ ހަށިގަނޑު މުޅި ދުނިޔެއަށް ދޫކުރައްވާ އެ ފުރާނަ އޭގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް ދަތުރުކުރިއޭ. އެއަށްފަހު ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައިން އަވަހާރަވެވަޑައިގެންނެވުމުގެ އާލާސްކަންފުޅުގަ އެ ފޯރި އުނދަގޫ ފެނިވަޑައިގެންނެވުމަށްފަހު، ތިމަން ކަމަނާ ދެން ހައިރާންވެވަޑައެއް ނުގަންނަވައޭ އެއްވެސް މީހަކަށް އެމީހެއްގެ މަރުގެ ބަލި ނުވަތަ މަރުގެ ސަކަރާތުގެ އުނދަގޫ ބޮޑުވެދާނެ މިންވަރާ މެދުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނާ ފިކުރު ކުރައްވާ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކާ ބައްދަލުވާން އޮތް ވަގުތެއް މީ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ވިސްނާ ތައްޔާރުވާންވީ. އެއީ އަޅުގަނޑުމެން މި ދުނިޔަވީ ޙަޔާތުގެ ބޭނުން ހިފަންވީ ސަބަބަކީ ގޮތަކީ ވެސް. ބައްލަވާ. ދުނިޔެވީ ޙަޔާތުގަ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމެއް މި ބިނާ ކުރަން ޖެހެނީ ޙަޤީޤަތުގަ އުޚްރަވީ ޙަޔާތަށްޓަކާ. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޙަޔާތާ މެދުގަ ޣާފިލުވާ އިރުގަ، ޙަޤީޤަތުގަ މި ޙަޤީޤަތް ދަންނަ، މިކަން އެނގިފައިވާ މި އުއްމަތުގެ ސަލަފްވެރި ބޭކަލުން ޚާއްޞަކޮށް، ޢާއްމުކޮށް އެންމެހާ މުސްލިމުންގެ ތެރެއިން މިހާރުވެސް ތަޤްވާވެރި ބޭކަލުންގެ އުޅުން ހުރީ މުޅިން އަޅުގަނޑުމެންނާ ޚިލާފަށް. ނިކަން ބައްލަވާ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭކަލުން ކީރިތި ކުރައްވަމުން ގެންދަވާ އަވަހާރަވެވަޑައިގެންފާނެތީ. އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެންނަށްވެސް ކުރެވިދާނެ ހިތާމައެއް އެއީ. ގަނެވިދާނެ ބިރެއް، ރޮވިދާނެ ރޮޔުމެއް. އެކަމަކު އެބޭކަލުން ހިތާމަ ކުރައްވަނީ ކޮންކަމަކާތޯ ވިދާޅުވަމުން ގެންދަވަނީ، ތިމަން މި ރޮނީ ނުވަތަ ހިތާމަ ކުރަނީ މަރުވެގެން ހިނގައިދާނެތީކީ ނޫނޭ. ދުނިޔެއާ ވަކިވެގެން ދާން ޖެހިދާނެތީކީ ނޫނޭ. ނުވަތަ އިބަ އިލާހާ ބައްދަލުކުރަން ޖެހިދާނެތީކީ ނޫނޭ. އެހެނެއްކަމަކު، ތިމާ ހިފަމުން ދިޔަ ރޯދަޔާ، ކުރަމުން ދިޔަ ރޭއަޅުކަންތަކާ ވަކިވާން ޖެހިދާނެތީ. ބައްލަވާ. އެބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން އަދާކުރުމުގެ ފޮނި މީރުކަން އިޙްސާސް ކުރެވިފަ ވާތީވެ، ޙަޤީޤީ މާނާގަ އީމާންކަމުގެ ފޮނި މީރު ރަހަ އެބޭކަލުންގެ ހިތްތަކުގަ ލާފަ ވާތީވެ، އެބޭކަލުން ހިތާމަ ކުރައްވަނީ ރޭގަނޑުގެ ރޭއަޅުކަމާ ވަކިވާން ޖެހިދާނެތީ. ދުވާލުގަ ހިފަމުން ދިޔަ ސުންނަތް ރޯދަތަކާ ވަކިވާން ޖެހިދާނެތީ. މަރާ ބައްދަލު ކުރަން ޖެހިދާނެތީކީ ނޫން. އަޅުގަނޑުމެންގެ ޙާލަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ އެބަހުރިތޯ އެފަދަ އިޙްސާސެއް؟ އަޅުގަނޑުމެން ޚިޔާލުކޮށްލާ، އަޅުގަނޑުމެންގެ ފިކުރަށް ގެނެސްގަނެ، އަޅުގަނޑުމެންގެ ޢާއްމު ދިރިއުޅުމުގެ ޙާލަތު. މިއަދު ދުނިޔެމަތިން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފިސާރި ޣުރޫރުވެފައިވާ ދިރިއުޅުމެއް އުޅޭ މުޖްތަމަޢުތަކެއް. އިންސާނުން މިވަނީ ޣާފިލުކަމުން ފުރިފަ. ރޭގަނޑުގެ ވަގުތުތައް ހޭދަކުރަމުން ދަނީ ބޭކާރު ކަންތައްތަކުގަ. އެބޭކަލުން ރޭއަޅުކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މުނާޖާ ދަންނަވާ، އެ މުނާޖާއިން ލިބުނު ފޮނި މީރުކަމުގެ އިޙްސާސްގެ ސަބަބުން ދުނިޔަވީ ޙަޔާތާ ވަކިވާން ޖެހިދާނެތީވެ އެބޭކަލުން ހިތާމަ ކުރެއްވިއިރު، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުންގެ ޙާލަކީ، އެ ވަގުތުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހާ ކުއްތަންވުމުގެ ޚިޔާލާ މުޅިން ދުރު ބޭކާރު ކަންކަމުގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހުން ވަގުތު ހޭދަކުރަމުން ދަނީ. އެ އެކަންޏެއް ނޫން، އެޔަށްވުރެ ބިރުވެރި ކަމަކީ، އެ ވަގުތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސީދާ އުރެދުމުގެ ވަގުތެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ގިނަ މީހުން ހަދާފައިވާކަން. ރޭގަނޑުގެ އެ ހަމަހިމޭން ވަގުތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަންވުމުގެ ބަދަލުގަ އެއިލާހަށް އުރެދުމުގެ އެކިއެކި ޙަފްލާތަކާ، ޝޯތަކާ، އަމިއްލަ މަކަރުވެރި ފާޙިޝް ރޭވުންތައް ހިންގާ ވަގުތު ކަމުގަ ހަދާފަވަނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ކޮބައިތޯ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން؟ ކޮބައިތޯ އަޅުގަނޑުމެން މަރާމެދުގަ ފަރުވާތެރިވާ މިންވަރު؟ އެ މަރު އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފާނެ ކަމަށް އަޅުގަނޑުމެން އިޙްސާސް ކުރާ މިންވަރު؟ ރޭން ދެބައިވެ، މެންދަމުގެ ވަގުތުގަ ކާއިނާތުގެ މިލްކުވެރި އިލާހު ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގެން އަޅުތަކުންނާ މުޚާޠަބު ކުރައްވާ ވަގުތު، އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ އެ ވަގުތަށް ތައްޔާރުވެގެން ތިބެނީ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ޝޯއެއް އޮތިއްޔާ، ފިލްމެއް އޮތިއްޔާ، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއިން ފާފަތަކަށް އަރައިގަންނަ މީހުންގެ ވަގުތަކީ އެ ވަގުތު ނޫންތޯ؟ ކޮންފަދަ އަބާއްޖަވެރިކަމެއްތޯ އެބައެއްގެ އަމިއްލަ ޙަޔާތަށް އެ ލިޔަމުން ދަނީ؟ ކޮންފަދަ ނުރައްކާތެރި ވަގުތެއްތޯ؟ ކާއިނާތުގެ މިލްކުވެރި އިލާހު ދުނިޔޭގެ އުޑަށް ފައިބާ ވޮޑިގެން އަޅުތަކުންނާ މުޚާޠަބު ކުރައްވާ ވަޙީ ކުރައްވަނީ، ތިމަން އިލާހުގެ ޙަޟްރަތުގަ އެދި ދަންނަވަނީ ކޮން އަޅެއް ހެއްޔޭ؟ އެއަޅަކަށް ތިމަން އިލާހު ދެއްވަވާނަމޭ ވަޙީ ކުރައްވާ އިރު، އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ނުވަތަ ބަޔަކު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ފާފަތަކުގެ ތެރޭގަ ޣަރަޤުވެ މަސްހުނިވެގެން އެމީހަކު ވަގުތު ހޭދަކުރަމުން ދަނީ. ކާކުހޭ ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ފުއްސެވުމަށް އެ ދަންނަވަނީ؟ އެއަޅަކަށް އެއަޅަކު އެދޭ ކަމެއް ފުއްސަވާ ދެއްވަވާ ހުށީމޭ، އެ ފާފައެއް ފުއްސަވާ ދެއްވަވާ ހުށީމޭ ވަޙީ ކުރައްވާއިރުގަ އަޅާ އެއިލާހަށް ބޮޑެތި ފާފައަށް އަރައިގަންނަވަމުން ދަނީ. މީސްތަކުންކުރެ ކޮންމެ މީހަކު އެމީހެއްގެ ލޯބިވެރިޔާ ކައިރިއަށް ދާ ވަގުތު، ކާއިނާތުގެ މިލްކުވެރި އިލާހަށް އޮތް ލޯތްބަކަށްޓަކާ އޭނާގެ ދާންމައްޗާ އަދި އޭނާގެ ދުނިޔެވީ އަހުލުން ދޫކޮށް، އެއިލާހުގެ ޙަޟްރަތަށް ރުޖޫޢަވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ؟ އެފަދަ އެހެން ވަގުތަކީ މި މޫސުން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ތިބޭފުޅުން އަޑު އައްސަވާން. އަޅުގަނޑުމެން ކުރިން އެހާ ބޮޑަށް ނުދަންނަ ވާހަކައެއް. އެކަމަކު އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުމެންނަށް އެކަން ތަކުރާރުކޮށް މިހާރު އިވެމުންދޭ. އަޅުގަނޑުމެންގެ ޢިލްމުވެރިންގެ މަސައްކަތްޕުޅުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދިވެހި ޖީލަށް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފައިވާ ހެޔޮކަމެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ ދީނީ ހޭލުންތެރިކަން ވެސް އިތުރުވަމުން އައިސްފަވާ ކަމީ ޝައްކެއް އޮތްކަމެއް ނޫން. ދުނިޔެއަށް އަންނަ އެންމެ މާތް ދުވަސްތަކަކީ މި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. އެފަދަ ދުވަސްތަކެއްގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަކުރަމުން މިދަނީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ. މި 10 ދުވަހަކީ ޞާލިޙު ޢަމަލެއް ކުރުމަށް އަޅާޔަށް އެންމެ އެކަށީގެންވާ ވަގުތު. މި ދުވަސްތަކުގަ ކުރެވޭ ޞާލިޙު ޢަމަލަކީ ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށްވުރެ ﷲ ގެ ޙަޟްރަތަށް ހެޔޮކަން ބޮޑުވެގެންވާ ޞާލިޙު ޢަމަލުތަކެއް. ﷲ ގެ މަގުގަ ކަނޑި ހިފައިގެން ކާފަރުންނާ އިދިކޮޅަށް އެ އިލާހުގެ ނަންފުޅު، އެ އިލާހުގެ ކަލިމަ މަތިވެރި ކުރުމަށްޓަކާ ޖިހާދު ކުރުމަށްވުރެ އެ އިލާހުގެ ޙަޟްރަތަށް ލޮބުވެތިކަން ބޮޑު ދުވަސްތަކެއް މި ދުވަސްތަކުގަ ހެޔޮ ޢަމަލު ކުރުމަކީ. ދެން ކޮންފަދަޔަކުންތޯ ވާނީ މި ދުވަސްތަކުގެ މާތްކަމާ ޤަދަރު ނުދަނެ، މި ދުވަސްތަކުގެ އިޙްތިރާމް މާތްކަން ގެއްލުވާލާ އަޅާ؟ އެކަމަކު މިފަދަ މޫސުމެއްގަ ބަޔަކު ތައްޔާރުވަމުން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދިގަތުމަށް. މީ އަޅުގަނޑުމެން ދުނިޔެ ކަންކޮޅުތަކުން ދެކޭ ހަގީގަތެއް. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ލޮލުން ދެކި އަތުން ހިފާ ކަމެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރަށްތަކުގަ. ހަމަ އަޅުގަނޑުމެން ދިވެހިން، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ މުސްލިމުން ނަން ކިޔާ ޢީދު ޚާއްޞަކޮށް ފާހަގަކުރުމުގެ ގޮތުން ވިސްނުމަކީ، ޢީދަކީ އެއީ ތިމާ ހިތު ހުރިހާ ގޮތަކަށް އުޅެލުން ގޮތުގަ ނުވަތަ އުޅެލުން ކަމުގަ. ބައްލަވާ، ބަރަކާތްތެރިވެގެންވާ މި 10 ދުވަސް، ޚާއްޞަކޮށް އެންމެ މާތް ދުވަސް ކަމުގަ ބައެއް ރިވާޔަތްތަކުގަ ޞަރީޙަ ޢިބާރާތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަވާފައިވާ ދުވަހަކީ ޙައްޖު މަހުގެ 10 ވަނަ ދުވަސް. އެ ދުވަހަކީ ޙައްޖުގެ އަޅުކަމުގެ އެންމެ ގިނަ ކަންކަން އެ ދުވަހެއްގަ ކުރެވިގެންދާ ދުވަސް. ﷲއަށްޓަކާ އެއިލާހަށް ކުއްތަންވާ އަޅުތަކުން ބިންމަތީގަ އެންމެ ގިނަ ޤުރުބާނީތައް ކުރަމުންދާ ދުވަސް. ޢީދު ދުވަސް. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ޢީދު ވިސްނިފާ އޮންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދިގަތުމަށްޓަކާ ތިމާމެނަށް މިނިވަންކަން ލިބިގެންވާ ދުވަހެއް ގޮތުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފް ކުރައްވާތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙުރުމަތްތެރި ކުރައްވާފާވާ، އަދި އެފަދަ މާތް ދުވަހެއްގަ ނުވަތަ ދުވަސްވަރެއްގަ އެއިލާހު ނަހީކުރެއްވި ކަމެއްގެ މައްޗަށް އަރާގަތުމަށް ތިމާ ކުރާ މަސައްކަތް އެއީ، ޚުދު ތިމާ އެކަމުގެ ތެރޭގަ ވުމާ، އަދި ހަމަ އެހެންމެ އެހެން މީސްތަކުން އެކަމުގެ ތެރޭގަ ޝާމިލް ކުރުމަށް، އަދި އެކަމަށް ތިމާގެ އަތުގަ ހުރި ރުފިޔާ ފައިސާޔާ ތަނަވަސްކަން ހޭދަކުރުމަކީ ކޮންފަދަ ނުރައްކާތެރި ކަމެއްތޯ؟ މީ އަޅުގަނޑުމެންގެ ރަށްތަކުން މިއަދު އަޅުގަނޑުމެންނަށް އިވެމުންދާ އަޑުތަކެއް، ފެންނަމުންދާ މަންޒަރުތަކެއް. ޢީދު ދުވަހުން އަޅުގަނޑުމެންނަށް ގެނެސްދެނީ ކޮން މެސެޖެއްތޯ؟ ފުރަތަމަ ކަމަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ޢީދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރެއްވި އެއިލާހުގެ ޝަރީޢަތުގަ ހިމެނޭ މަތިވެރި ޝިޢާރެއް. لا إله إلا الله. ޢީދު ޝަރުޢު ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން ކޮން ގޮތަކުންތޯ އެ ޢީދުގެ ނަމުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދިގަންނާނީ؟ ކޮން ގޮތަކުންތޯ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފާވާ ކަންތައްތަކެއް އެ ޢީދުގެ ނަމުގަ އަޅުގަނޑުމެން އެ ޢީދުގެ ނަން ކިޔާގެން ގެނެސްގަންނާނީ؟ ޢީދު އުފަލޭ ކިޔާފަ. އަޅުގަނޑުމެން ދަންނަން އެބަ ޖެހޭ، ދެކެން އެބަ ޖެހޭ، ޢީދު ޝަރުޢު ކުރެއްވި އިލާހު، އެ ޝަރީޢަތް ބާވާލެއްވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އެކަލޭގެފާނުގެ ޞަޙާބީން އެ ޢީދު ފާހަގަކޮށްފާ އޮތީ ކިހިނެއްތޯ؟ ﷲ ތަޢާލާ އެ ޢީދު ޝަރުޢު ކުރައްވާފާ ވަނީ ކިހިނެއްތޯ؟ ޢީދު ދުވަހުގެ ޢީދު ނަމާދަށްފަހު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކުގަ ހީވާ ކަހަލަ ދެން މިއޮތީ އެމީހަކު ބޭނުން ކަމެއް ކުރަން ވަގުތު ލިބިފައޭ. ޢީދު ނަމާދު ކޮށްލުމުން އެ ނިމުނީއޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ޚާއްޞަކޮށް މި ޢީދަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ޢީދު ދުވަހުގަ އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރަމުން ދިޔަޔަސް، އަޅުގަނޑުމެން ދަންނަން އެބަ ޖެހޭ، ﷲ ތަޢާލާގެ އަޅުތަކުންތަކެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމުގެ ގޮތުން އަޅުކަމުގެ އެންމެ މަތިވެރި ޝިޢާރުތައް ފުރިހަމަ ކުރަމުން ދާކަން. އެއްބަޔަކު ގެފުޅު ވަށާ ޠަވާފް ކުރަމުން ދޭ، ޢީދު ދުވަހު ޙައްޖުގެ ޠަވާފް، ޙައްޖުގެ ސަޢުޔު. އަނެއްބަޔަކު ޖަމްރާތަކަށް ހިލަ އުކަމުން ދޭ. އަނެއްބަޔަކު ހަދިޔު ކަތިލަމުން، އުޟްޙިޔާ ކަތިލަމުން، ޤުރުބާން ކުރަމުން ދޭ. އަނެއްބަޔަކު އެބައިމީހުންގެ ބޯ ބާލަމުން ނުވަތަ ބޯ ކޮށަމުން ދޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމުގެ ގޮތުން. އެފަދަ މަތިވެރި އަޅުކަންތަކެއް އަޅުގަނޑުމެންގެ ބަޔަކު ކުރަމުން ދާ އިރުގަ، އަޅުގަނޑުމެންގެ އެއްބައެއްގެ ޙާލަތަކީ ތިމާގެ މުސްކުޅި މަންމަޔާ ބައްޕަ ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ފޮނުވާލުމަށްފަހު، އަޅުގަނޑުމެން މިތާނގާ އެއާ ދިމާ އިދިކޮޅު ޢަމަލުތަކެއް ހިންގަމުންދަނީ. ކޮންފަދަ ނުރައްކާތެރި ކަމެއްތޯ؟ ޢީދު ފެށިގެން އަންނަނީ ކޮންފަދަ މެސެޖަކުންތޯ؟ ބައްލަވާ، އެހެން އެއްވެސް ނަމާދަކާ މެދުގަ ނެތްފަދަ ޝަރީޢަތުގެ އުޞޫލުތަކުން. ޢީދު ފެށިގެން އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަނެއްކާވެސް ކުއްތަންވުމުގެ ފަރާތުން. ޢީދަކީ އުފަލެއް. އެކަމަކު އުފަލުގެ މާނަޔަކީ އުރެދުމެއް ނޫން. އުފަލުގެ މާނަޔަކީ ކުއްތަންވުން. އެހެންވެ ޢީދު ދުވަހުގެ އަރާގެން އަންނަ އިރާއެކު އެންމެ ފުރަތަމަ ލިބޭ މެސެޖަކީ، އަޅުގަނޑުމެން ކުރަން ޖެހޭ ދެ ރަކުޢަތުގެ ނަމާދު، ނަމާދުން އަޅުގަނޑުމެން ކުއްތަންވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެ ކުއްތަންވުމުގަ ބައްލަވާ، ކުޑަ ބޮޑު ފިރިހެން އަންހެން ހުރިހާ އެންމެން ބައިވެރިވުމަކީ އެއީ ސުންނަތެއް، ނުވަތަ ގަދަވެގެންވާ ސުންނަތެއް، ނުވަތަ ވާޖިބެއް. އަންހެން ބޭކަނބަލުންގެ ތެރެއިން ޢުޛުރުވެރި ޙާލަތުގައިވާ ބޭކަނބަލުން ވެސް އެ މަޖިލިސަށް ހާޒިރުވެ ނަމާދުގަ ބައިވެރި ނުވިކަމުގަ ވިޔަސް، ނަސޭހަތް އަޑުއަހާ، ޚުތުބާ އަޑުއެހުމަށްޓަކާ އެ މަޖިލިސަށް ހާޒިރުވުމަކީ ޝަރުޢު ކުރެވިފައިވާ ކަމެއް. އެހެން ނަމާދުތަކާ ޚިލާފަށް. އެފަދަ ބޮޑު ކުއްތަންވުމަކުން އަޅުގަނޑުމެން ޢީދު ފަށާއިރުގަ، ދެން ޢީދު ދުވަހުގަ އަޅުގަނޑުމެން ބާކީ ކުރަން އޮތީ ކޮން ކަމެއްތޯ؟ ބައެއް މީހުންގެ ސަގާފީ އަޅުކަމެއް ގޮތުގަ ކުރާ ކުލަޖެހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގަމުންދޭ. ޢީދުގެ އުފާ ފާޅުކުރުމުގެ ގޮތުން އަންހެން ފިރިހެން އެއްވެގެން، ހިލޭ އަންހެނުންނާ ހިލޭ ފިރިހެނުން ތަނެއް ދޮރެއް ބެލުމެއް ނެތި، އެކަކު އަނެކެއްގެ ގަޔަށް ކުލަ ޖަހާ، އެހެން ދީންތަކުގެ ޝިޢާރު އަޅުގަނޑުމެންގެ މި މަތިވެރި ޢީދުގަ ފާހަގަކުރަމުން ދަމު. ހަމަ އެހެންމެ މިއުޒިކް ޝޯތަކާ ނެށުމާ ލަވަކިޔުމުގެ ޢަމަލުތައް އަޅުގަނޑުމެން ޢީދާ ދިމާކޮށް ހިންގަމުން ދާއިރު، ޢީދު ދުވަހަކީ ދުނިޔެ މައްޗަށް އަންނަ އެންމެ މާތް އެއްދުވަސް. ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ބައެއް ރިވާޔަތްތަކުގަ އައިސްފާ ގޮތުން ދުނިޔެ މައްޗަށް އަންނަ އެންމެ މާތް ދުވަހަކީ އެއީ ޢީދު ދުވަސް، ޙައްޖު މަހުގެ 10 ވަނަ ދުވަސް. އަދި ހަމަ އެހެންމެ މާތްކަމުގެ ތެރޭގަ ހިމެނޭ ދުވަސްތަކެއް އައްޔާމުއް ތަޝްރީޤުގެ ދުވަސް، ޙައްޖު މަހުގެ 11، 12، 13. މި ދުވަސްތަކާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، أيام التشريق أيام أكل وشرب وذكر لله. އައްޔާމުއް ތަޝްރީޤު ދުވަސްތަކަކީ އެއީ ކެއުމާ ބުޔުމުގެ ދުވަސްތަކެއް. ތެދެއްމެ އަޅުގަނޑުމެން ކާންވީ ރޯދައަށް ތިބުން ޙަރާމް. އެކަމަކު ﷲ ގެ ޛިކުރު ކުރުމުގެ ދުވަސްތަކެއް. އަޅުގަނޑުމެން އެ ކުލަތައް ޖަހަމުން ދަނީ ﷲ ގެ ޛިކުރު ކުރަމުންތޯ؟ ނުވަތަ ﷲ ގެ ޛިކުރު ކުރުމަށް އެ އިލާހަށް ކުއްތަންވުމުގެ ގޮތުން ކުރާ ކަމެއްތޯ؟ ނުވަތަ ދެ ޖިންސުގެ ކުދިން، އެކުދިން އެއްބަޔަކު އަނެއްބަޔަކު އަތްދަނޑިމަތީގަ ގެންގޮސް މޫދަށް އެއްލާލާ، ފެން އަޅާ، ފެން ޖަހާ ހަދަނީ ﷲ ގެ ޛިކުރު ކުރުމުގެ ގޮތުންތޯ؟ ނުވަތަ ޝޯތައް ބާއްވާ، ކުޅިވަރުތައް ކުޅެމުން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމާ އެ އިލާހަށް ކުއްތަންވުމުގެ ގޮތުންތޯ؟ ސަވާބާ ދަރުމަ ހޯދުމުގެ ގޮތުންތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ޢީދު ދުވަހަކީ އުފާކުރުމުގެ ދުވަހެއް. އަޅުގަނޑުމެންނަށް ޢީދު ދުވަހުގަ އުފާ ކުރެވޭނީ އެކަމަކު ޝަރީޢަތް ހުއްދަކުރާ މިންގަނޑުގެ ތެރޭގަ. މީރު ކާއެއްޗިހި ހަދާގެން އިސްރާފް ނުކޮށް އަޅުގަނޑުމެންނަށް ކެވޭނެ. ހުއްދަ ކުޅިވަރުތައް އަޅުގަނޑުމެންނަށް ކުޅެވޭނެ. އެއްބަޔަކު އަނެއްބަޔަކަށް ސަލާމް ކަލާމްކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް ޒިޔާރަތްކޮށް އަޅުގަނޑުމެންނަށް އުޅެވޭނެ. އާއިލީ ގުޅުން ދަމަހައްޓާ ހެދޭނެ. އެއެއް ނޫންތޯ އުފަލަކީ؟ ވަޙްޝީ ވައްތަރުތައް ޖެއްސުމާ، ބަރަހަނާ ހާލުގަ، ނުވަތަ ނިވާކަން ކުޑަ ހާލުގަ، އަންހެން ފިރިހެން މަސްހުނިވެގެން ތަތްތެޅޭ ތަތްތެޅުން އެއީތޯ ޢީދުގެ އުފަލަކީ؟ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ދެން އޮތީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނީ މަރުގެ މަތިން ހަނދުމަކުރާ ބަޔަކީމު، އެ މަރަށް ތައްޔާރުވަމުން ދާ ބަޔަކީމު. އެހެންވީމާ، އެ މަރަށް އަޅުގަނޑުމެން ތައްޔާރުވަމުން ދާ ހިނދުގަ ބަޔަކު އެފަދަ ކަމެއް ކުރިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނީ އޭގެ ޝިކާރައެއްކަމުގަ ވެގެން ނުވާނެ. އަޅުގަނޑުމެންނީ އެބައިމީހުންގެ އެ ދަންތޫރާގަ ޖެހޭ ބައެއްކަމުގަ ވެގެން ނުވާނެ. ތިމާގެ ނަފްސާ، ތިމާގެ އަހުލުން އެ ނުރައްކާތެރިކަމުން ސަލާމަތް ކުރަން ޖެހޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން ބައްލަވާ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ސަލާމަތް ހޯދާނީ އެމީހަކު އަމިއްލަޔަށް. ތިމާޔާ މާދަމާ ޤިޔާމަތްދުވަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޖަވާބުދާރީ ވާން ޖެހޭ އިރު، ތިމާ ވާނީ އަމިއްލަ ނަފްސުގެ ދިފާޢުގަ ޖަވާބުދާރީ ވާން ޖެހޭ މީހެއްކަމުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وكلهم آتيه يوم القيامة فردا. އޭގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ގެނެވޭނީ އެކަނިމާ އެކަންޏެއް. ކިތަންމެ ބޮޑު ޖަމާޢަތެއް އޭނަޔާ އެކުގަ އުޅުނަސް، ކިތަންމެ ގިނަ ބަޔަކާއެކު އޭނާ ދުނިޔަވީ ޙަޔާތުގަ އުރެދުންތަކަށް އަރާގަންނަމުން ދިޔަކަމުގަ ވިޔަސް، އޭނާ މާދަމާ ޤިޔާމަތް މަޙްޝަރުގެ މައިދާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޖަވާބުދާރީ ވާން ޖެހޭނީ ގިނަކަންޏަށް. يوم تقلب وجوههم في النار يقولون، އެބައިމީހުންގެ ޙާލަކީ މީ ކަމުގަ އަޅުގަނޑުމެން އެފަދަ މީހުންގެ ޙަޔާތުން ނުވަތަ އެފަދަ މީހުންގެ ބަހުން ޢިބްރަތް ލިބިގަތުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިވަނީ، އަޅުގަނޑުމެން އެފަދައިން ބުނާ މީހުން ކަމުގަ ނުވުމަށްޓަކާ. ވިސްނާ ފިކުރު ކުރައްވާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ކިތަންމެ ގިނަ ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދެމުން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ނަފްސު ސަލާމަތް ކުރަން. يوم تقلب وجوههم في النار يقولون يا ليتنا أطعنا الله وأطعنا الرسول. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މިފަދައިން އަޅުގަނޑުމެން ބުނަން ޖެހޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. އޭގެ ކުރިން އަޅުގަނޑުމެން ރައްކާތެރިކަން އެބަ ހޯދަން ޖެހޭ. يَوْمَ تُقَلَّبُ وُجُوهُهُمْ فِي النَّارِ، އެބައިމީހުންގެ މޫނުތައް ނަރަކާގާ އެފުށް މިފުށަށް ޖެހެމުން ދާ ހިނދުގާ، يَقُولُونَ، އެބައިމީހުން ބުނާނެ، يَا لَيْتَنَا، އޭ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ. ކިހާ ރަނގަޅުވީސް ހެއްޔޭ ތިމަންމެންނަށް؟ أَطَعْنَا اللَّهَ وَأَطَعْنَا الرَّسُولَا، ﷲ އާ އެއިލާހުގެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތިމަންމެންނަށް ކިޔަމަން ވެވުންނަމަ. وَقَالُوا رَبَّنَا أَطَعْنَا سَادَتَنَا، وَقَالُوا رَبَّنَا إِنَّا أَطَعْنَا سَادَتَنَا وَكُبَرَاءَنَا فَأَضَلُّونَا السَّبِيلَا. އެބައިމީހުން ދަންނަވަމުން ދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އޭ އަޅަމެންގެ ވެރި ރައްބޭ، ތިމަންމެން ހަމަކަށަވަރުން ތިމަންމެންގެ ބޮޑުންނަށް ކިޔަމަންވީމޭ، އެބައިމީހުންނަށް ކިޔަމަންތެރިކަން އަދާކުރީމޭ، އެބައިމީހުން ތިމަންމެން މަގުފުރައްދާފި. ސަލާމަތެއް ވާނެތޯ؟ ޙުއްޖަތަކަށް ފުދޭނެތޯ؟ ފުރަތަމަވެސް އެފަދަ މީހުން މި ބުނަނީ، يَا لَيْتَنَا أَطَعْنَا اللَّهَ وَأَطَعْنَا الرَّسُولَ. އޭ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއޭ، ކިހާ ރަނގަޅުވީސްހޭ ތިމަންމެންނަށް ﷲ އަށާ އެއިލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދުނިޔަވީ ޙަޔާތުގަ ކިޔަމަން ވެވުންނަމަ. އެހެން ބުނަން ނުޖެހޭނީ ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން އެ ދެ ފަރާތަށް ކިޔަމަންތެރިކަން އަދާކޮށްގެން ތިބި ބައެއްކަމުގަ ވެގެން ދިޔާމަ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެން ބުނަން ޖެހޭނީ، وَقَالُوا رَبَّنَا إِنَّا أَطَعْنَا سَادَتَنَا وَكُبَرَاءَنَا فَأَضَلُّونَا السَّبِيلَ. އޭ އަޅަމެންގެ ވެރި ރައްބޭ، ހަމަކަށަވަރުން ތިމަންމެން ތިމަންމެންގެ ބޮޑުންނަށް ކިޔަމަންތެރިކަން އަދާ ކުރީމޭ، އެބައިމީހުން ތިމަންމެން އިބަ އިލާހުގެ މަގުން ފުރައްދާފިޔޭ. رَبَّنَا آتِهِمْ ضِعْفَيْنِ مِنَ الْعَذَابِ وَالْعَنْهُمْ لَعْنًا كَبِيرًا. އެބައިމީހުންނަށް އިބަ އިލާހު ދެގުނަޔަށް ޢަޛާބު ދެއްވަވާ، އަދި ބޮޑުވެގެންވާ ލަޢުނަތަކުން ލަޢުނަތް ދެއްވަވާންތެ. އެހެން ނަމަވެސް، އެއީ އަޅުގަނޑުމެންނަށް ސަލާމަތްވެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމެއް ލިބޭނެ ކަމެއް ނޫން. މިފަދަ ދުވަހަކާ ބައްދަލުކުރަން ޖެހުމުގެ ކުރީގަ ލޮބުވެތި އަޚުންނޭ، އެކުވެރިންނަކީ އެއީ ކޮން ބައެއްކަން އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަ ޖެހޭ. ބައެއްގެ ބަސް އަހައިގެން އެބަޔަކާއެކު އަޅުގަނޑުމެން އުޅޭނީ ކޮން ބައެއްކަން އެބަ ކަނޑައަޅަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَىٰ يَدَيْهِ يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا. އިންސާނާ، އަނިޔާވެރިޔާ، އޭނަގެ ދެއަތުގަ އެއްކޮށް ދާގަންނަ ދުވަސް އެއީ. އަޅުގަނޑުމެން ކަމެއް ނުބައިކޮށް ކޮށްލެވުނީމާ ދުނިޔަވީ ޙަޔާތުގަ އިނގިއްޔެއްގަ ދާގަންނަ ފަދައިން އެދުވަހުން ޤިޔާމަތް ދުވަހުން ހުރިހާ އިނގިއްޔެއްގަ އެކީގަ އަނިޔާވެރިޔާ ދާގަންނާނެ. وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَىٰ يَدَيْهِ يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا. އޭނަ ދަންނަވާނެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދައްކަވާ ދެއްވި ގޮތް ނޫން، އެހެން ގޮތެއްގަ ތިމަންނައަށް ހިފުނެތީވެ ކިހާ ދެރަ ހެއްޔޭ؟ يَا وَيْلَتَىٰ لَيْتَنِي لَمْ أَتَّخِذْ فُلَانًا خَلِيلًا. އޭ ހުރި ހިތާމައެއްގެ ބޮޑުކަމާއި، ތިމަންނައަށް ކިހާ ދެރަ ހެއްޔޭ މިކުރެވުނު ކަމަކުން، އެވެނި މީހަކީ އެއީ ތިމަންނަގެ އެކުވެރިޔާ، ލޯބިވެރިޔާ ގޮތުގަ ނުހިފުންނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ لَقَدْ أَضَلَّنِي عَنِ الذِّكْرِ بَعْدَ إِذْ جَاءَنِي. ތިމަންނައަށް ޙައްޤު މަގު ފެނުމަށްފަހުގަ އޭނަގެ ސަބަބުން ތިމަންނާ މަގު ފުރައްދާފިޔޭ. وَكَانَ الشَّيْطَانُ لِلْإِنسَانِ خَذُولًا. ޝައިޠާނާއަކީ އާދަމުގެ ދަރިޔާޔަށް ކެހިވެރިކަން ބޮޑު ފަރާތެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންނަށް ކިތަންމެ ގިނަ ވާހަކައެއް ވެސް ދެއްކިދާނެ. އެހެންނަމަވެސް މުހިއްމު ކަމަކީ އެ ދެކެވޭ ވާހަކައެއްގެ މައްޗަށް ވިސްނާ ފިކުރުކޮށް، އެ ވާހަކަތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަންނަން ދަތުން. އަޅުގަނޑުމެންނަށް ރެޔާ ދުވާލު އިވެމުންދާ މީސްތަކުންގެ މަރުގެ ޙާދިސާތަކުގެ ވާހަކައިން މާދަމާ ތިމާއީ އެހެން މީހުންނަށް ޢިބްރަތެއްކަމުގަ ވުމުގެ ކުރީގަ ތިމާ އެ ވާހަކަތަކުން ޢިބްރަތް ލިބިގަންނަ މީހެއްކަމުގަ ވުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ މަތިވެރި ކަލާމްފުޅުގަ ދެއްވަވާފަ މިވާ މަތިވެރި މެސެޖުގެ މަތިން ހަނދާންކޮށްލަދޭން ބޭނުން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ބާވާލައްވާފަވަނީ އަޅުގަނޑުމެންނަށް މިކަމުގެ ޢިބުރަތް ހެޔޮގޮތުގަ ލިއްބައިދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ޣާފިލުކަމުން އަޅުގަނޑުމެން އަރައިގަތުމުގެ މަގު ތަނަވަސްކޮށްދެވުމަށްޓަކާ. ނިކަން ބައްލަވާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މުޖްރިމު މީހާގެ ޙާލު ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، މުޖްރިމެއް ގޮތުގަ އޭނަގެ ފުރާނަ ދޫކުރަން ޖެހިއްޖެ ކަމަށްވާނަމަ، އޭނަޔާ މަރު ބައްދަލުކުރާ ހިނދުގަ އޭނަގެ ޙާލު ބަޔާން ކުރައްވަނީ އެފަދަ މީހެއް ކަމުގަ އަޅުގަނޑުމެން ނުވުމަށްޓަކާ. حتى إذا جاء أحدهم الموت. އެބައިމީހުންގެ ތެރެއިން މީހެއްގެ ކައިރިއަށް، މާނައަކީ މުޖްރިމުންގެ ތެރެއިން މީހެއްގެ ކައިރިއަށް މަރު އަންނަ ހިނދުގަ، حتى إذا جاء أحدهم الموت قال رب ارجعون. އޭނާ ބުނާނެތޭ، އޭ އަޅުގެ ވެރި ރައްބޭ، މިއަޅާ އަނބުރާ ދުނިޔެއަށް ފޮނުއްވަވާނދޭ. މިއަޅާ އަނބުރާ ދުނިޔެއަށް ފޮނުއްވަވާނދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނަވާ. މުޖްރިމް ޙާލުގަ، ފާފަވެރިއެއްގެ ޙާލުގަ ތިމާ ވަނިކޮށް ތިމާޔާ މަރު ބައްދަލުކޮށްފި ކަމަށްވާނަމަ، ތިމާ ބުނަން ޖެހޭނެ ކަމަށް ނުވަތަ ބުނާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ވަޙީ ކުރައްވަނީ، قال رب ارجعون. މިއަޅާގެ ވެރި ރައްބޭ، މިއަޅާ އަނބުރާ ދުނިޔެއަށް ފޮނުއްވަވާނދޭ. ކޮން ކަމަކަށްޓަކާތޯ؟ ކޮން އެދުމެއްގާތޯ؟ އޭނާ ބިނާކުރަން ފަށާފާ ހުރި ގެ ނިންމާލުމަށްޓަކާތޯ؟ ނުވަތަ އޭނަ ބިނާކޮށްފާވާ ގެދޮރުގެ ފުރިހަމަކަމަށްޓަކާ އެތާނގާ ދުވަސްކޮޅަކު އުޅެލުމަށްޓަކާތޯ؟ ނުވަތަ އޭނާ ކައިވެނިކޮށްގެން ހުރި އަނބިމީހާ ނުވަތަ ފިރިމީހާގެ ރީތިކަމާ ޝާއްބަކަމަށްޓަކާ އެ ބައިވެރިޔަކާއެކު ދުނިޔޭގާ ދުވަސްކޮޅަކު އުޅެލުމުގެ އުއްމީދުގާތޯ؟ ނުވަތަ ތިމާ ދޫކޮށްފާދާ ދަރީންކޮޅުގެ ޅަކަމަށްޓަކާ އެ ކުދިންނަށް އިޙްސާންތެރިވުމަށްޓަކާ ދުނިޔޭގާ ހުރެލުމުގެ އުއްމީދުގާތޯ؟ ނުވަތަ އޭނާ ދޫކޮށްފާ ދާން ޖެހޭ ވިޔަފާރީގެ ބޮޑުކަމުން އެ ވިޔަފާރި ހިންގާލުމަށްޓަކާތޯ؟ ނުވަތަ އޭނާ އަދާކުރަމުން ދިޔަ މަންސިބާ ވަޒީފާގެ ބޮޑުކަމަށްޓަކާ އެކަމުގެ ދަހިވެތިކަމުގާތޯ؟ ނޫން. މި ހުރިހާ ކަމެއް އޭނާއަށް ދެން ވަރިހަމަ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އޭނަ ދަންނަވަނީ ކޮންފަދަ ދެންނެވުމެއްތޯ؟ قال رب ارجعون. އަޅުގެ ވެރި ރައްބޭ، މިއަޅާ އަނބުރާ ދުނިޔެއަށް ފޮނުއްވަވާނދޭ. لعلي أعمل صالحا فيما تركت. މިއަޅާ ނުކޮށް ދޫކޮށްލައިފާވާ ހެޔޮ ޢަމަލު ކޮށްލުމަށްޓަކައި. ކިހާ އިޚްލާޞްތެރި ދެންނެވުމެއްތޯ؟ ކިހާ އުއްމީދުން ފުރިފާވާ ދެންނެވުމެއްތޯ؟ ކިހާ ތެދުވެރި ދެންނެވުމެއްތޯ؟ لعلي أعمل صالحا فيما تركت. މިއަޅާޔަށް ނުކޮށް ދޫކޮށްލައިފާވާ ހެޔޮ ޢަމަލު ކޮށްލުމަށްޓަކާ ހިނދުކޮޅަކަށްވެސް މިއަޅާ ދުނިޔެ ފޮނުއްވަވާނދޭ. ބައްލަވާ ކާއިނާތުގެ މިލްކުވެރި އިލާހުގެ ޖަވާބު، كلا، ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެއީ އެވަގުތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެންގަވަނީ كلا، ހަމަ ހިލާ އެހެންނަކުން ނުވާނެތޭ. ކޮންކަމަކަށްޓަކާތޯ؟ ދުނިޔެއަށް އަންނަނީ ތިމާ ހެޔޮ ޢަމަލު ކޮށްލުމުގެ އުއްމީދުގައޭ. އާދޭސް ކޮށްފައޭ މިދަންނަވަނީ މިއަޅާ ދުނިޔެ ފޮނުއްވަވާނދޭ ހެޔޮ ޢަމަލެއް ކޮށްލުމަށްޓަކާ. ފާފައެއް ކުރާކަށް އުރެދޭކަށް ނޫނޭ. ދުނިޔޭގެ އުފަލާ އަރާމާ ލައްޒަތު ލިބިގަންނާކަށް ނޫނޭ. އިބަ އިލާހަށްޓަކާ ހެޔޮ ޢަމަލު ކޮށްލުމަށޭ މިއަޅާ އަނބުރާ ދުނިޔެ ފޮނުއްވަވާނދޭ. كلا، ހަމަ ހިލާ އެހެންނަކުން ނުވާނެތޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެތޭ. إنها كلمة هو قائلها ومن ورائهم برزخ إلى يوم يبعثون. އެއީ ހަމަ އެހެން ބުނެލި ބަހެކޭ. އެޔަށް ނެތޭ ޢަމަލު ކުރެވޭނެކަން ސާބިތުކޮށްދީފައި ޙަޔާތުގައި. އެބައިމީހުންނަށްވަނީ އަނބުރާ ޤިޔާމަތްދުވަހުން ފޮނުއްވެވެންދެން ނުވަތަ އަނބުރާ ފޮނުއްވަވާ ދުވަހާ ހަމަޔަށް ބަރުޒަޚުގެ ޢާލަމުގަ ކަށްވަޅުގަ ތިބުމޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އެ ކަށްވަޅަކީ އެއްގޮތަކުން ވިއްޔާ ސުވަރުގޭގެ ބަގީޗާތަކު ތެރެއިން ބަގީޗާއެއް. އަނެއްގޮތަކުން ވިއްޔާ އެއީ ނަރަކާގެ އަނދަވަޅުތަކު ތެރެއިން އަނދަވަޅެއް. އަޅުގަނޑުމެންގެ އަތްމަތީގަ އޮތީ އެ ކަށްވަޅަކީ އެއީ ސުވަރުގޭގެ ބަގީޗާތަކު ތެރެއިން ބަގީޗާއެއް ކަމުގަ ނުވަތަ އެ ކަށްވަޅަކީ ނަރަކާގެ އަނދަވަޅުތަކު ތެރެއިން އަނދަވަޅެއް ކަމުގަ ހެދުން. އެކަމުގެ ބާރާ ފުރިހަމަ އިޚްތިޔާރު އޮތީ މިއަދު މި ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ވެސް އަމިއްލަ މިނިވަންކަމާ އިޚްތިޔާރުގަ އެމީހެއްގެ އަތުގަ. ދެންމެ އަޅުގަނޑުމެން އަޑުއެހީ މުޖުރިމުންގެ ވާހަކަ. މަރު އަންނަ ހިނދުގަ އެބައިމީހުންގެ އާދޭހުގެ ވާހަކަ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އުފާ ކުރައްވާ. އަޅުގަނޑުމެން މިތިބީ އެ މަރާ ބައްދަލުކޮށްގެންނެއް ނޫން. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އެ ވަގުތެއް އަދި ނާދޭ. އެ ވަގުތު އައުން އޮތީ. މިހާރު އަޅުގަނޑުމެންނަށް އެނގިއްޖެ އެ ވަގުތު އަންނާނެކަން. އެ ވަގުތު އައުމާއެކު އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭނީ މިއަޅާ އަނބުރާ ދުނިޔެ ފޮނުއްވަވާންދޭކަން. އެކަމަކު ޖަވާބަކީ ކައްލާ، ހަމަ ހިލާ، އެހެންނަކުން ނުވާނެކަން. އެހެންވީމަ، ޙަޔާތުގެ މި ލިބުނު ފުރުޞަތުގެ ބޭނުން ހިފާ، އެފަދައިން ބުނަން ޖެހޭ މީހެއްކަމުގަ ނުވުމަށްޓަކާ ތިމާގެ ޢަމަލު އިޞްލާޙު ކުރުމަށް މަސައްކަތް ކުރައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ މި ޙަޔާތުގެ މަދު ވަގުތުކޮޅުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، އެ މަރަށް ތައްޔާރުވެގެންވާ މީހެއްކަމުގަ ވުމުގެ ތައުފީޤު މިންވަރު ކުރައްވާށި. އެ ނަފްސަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ނަފްސުތަކުގެ ތެރެއިން ލައްވަވާށި. يا أيتها النفس المطمئنة. يا أيتها النفس المطمئنة. އޭ ރުހެވިގެންވާ، ހިތްހަމަޖެހިގެންވާ، އުފާވެރިވެގެންވާ ފުރާނަޔާއި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ފުރާނަޔަކަށް ގޮވާލެވޭ، ނުވަތަ މަލާއިކަތް ބޭކަލުން އެ ފުރާނައިން ހިއްޕަވާ ވަގުތުގަ އެ ވިދާޅުވަނީ، يا أيتها النفس الطيبة، އޭ ހެޔޮވެގެންވާ، އޭ މަތިވެރިވެގެންވާ، އޭ ޠާހިރުވެގެންވާ، އޭ ސާފުވެގެންވާ ފުރާނަޔާއި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، يا أيتها النفس المطمئنة، ހިތްހަމަޖެހި އުފާވެރިވެގެންވާ ފުރާނަޔާއި، ارجعي إلى ربك راضية مرضية. ތި ފުރާނަ، ތި ފުރާނާގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް ދަތުރު ކުރާށޭ، ރުހިގެންވާ އަދި ރުހެވިގެންވާ ޙާލުގަ. فادخلي في عبادي وادخلي جنتي. ތިމަން އިލާހު ކިޔަމަންތެރިކަން އަދާކުރި އަޅުތަކުންގެ ތެރެޔަށް ތިމަން އިލާހުގެ ނިޢުމަތުގެ ގޮވެތި ސުވަރުގެ ވަނުމަށްޓަކާ އަންނާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަތިވެރި ގޮވާލެއްވުމުން ނިދާ އިއްވަވާ ފުރާނަތަކެއް ކަމުގަ އަޅަމެންގެ ފުރާނަތައް ލައްވަވާށި. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته. އަޅުގަނޑު ހިތުން ތަންކޮޅެއް ގިނައިރުވެސް ވެއްޖެ، ތިބޭފުޅުން އުއްމީދު ކުރި މިންވަރަށްވުރެ. އެހެންނަމަވެސް، ވަގުތު ގޮތުން އަޅުގަނޑު ހަމަ ބައެއް ވާހަކަ ދައްކާލަން ބޭނުންވީމާ ކުޑަކޮށް ވާހަކަ އިތުރުވެގެން ދިޔައީ ކަމަށް މި ދެކެނީ. ސުވާލެއް، ސުވާލު ނިންމަން. އާދެ، އެހެންވީމާ، ހުރިހާ ބޭފުޅުންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޖަޒާ މިންވަރު ކުރައްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި އެއްވުމާ އަދި އެއްވުމުގަ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީވެސް މި މަޖްލިސް ދޫކޮށްފާ ދާ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާފަވާ މީހެއްކަމުގަ ލައްވަވާށި. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ މަޖްލިސްތަކަށް ވަޙީ ކުރައްވާ، قوموا مغفورا لكم، ތިޔަބައިމީހުން ފާފަ ފުހެވިގެންވާ ޙާލުގަ ތެދުވެގެން ދާށޭ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.